านสุดสุดไปเลยมันบ้องปนเนี่ยบ้านตามด้านตู้สนาต้องการไล่บางห้างปีมาโตเช่นปีห้างมาโตด้านจุดนับตามดอกบ้องปนต่อขณะไปเรื่อยมองไปให้ชิมมองด้วยชีพพยายามจัดประมวยได้จังมีเกี่ยวกับปนต่างได้จังเวลาเราสายสับเดี๋ยวตีบ้องปนต่อเลยยังทัวร์การไล่มือมาโตเด็ดไงพายเขาะการเขาะคานในการไล่อย่างเล็ดมองติดเส้นบ้องปนจะสร้างการโจมมอดระบบโจเจกับปีมาโตทมអំពីបញ្ហាម៉ូតូទៅដូចជាឯកសារបញ្ហាផ្សេងផ្សេងរបៀបនៃការបង់ប្រាក់របៀបនៃការចំណាយទៅលើម៉ូតូប្រៀបនឹងបញ្យលទៅដល់អតិថិជនដែលគាត់អញ្ជើញមកកាន់ហាងម៉ូតូដានចំណាប់ហើយគាត់បានយល់ទៅអស់គ្នាថាហាងម៉ូតូដានចំណាប់មានការលក់ម៉ូតូអីខ្លះបង្ហាញនៅម៉ូតូអីខ្លះអញ្ចឹងណាដោយសារហាងយើងគឺមានប្រភេទទាំងម៉ូតូធំដូចជាម៉ូតូតូចម៉ូតូធំផ្សេងផ្សេងដូចជាប្រភេទម៉ូតូប្រភេទ Kawasaki Ninja ដូចជាប្រភេទ KTM Duke 250ខេតអំដូ 200cc ដែលជាប្រភេទម៉ូតូ CB ក៏មានហើយនឹងប្រភេទ Kawasaki សិត 1000 បាទសុស្ដីបងបងមនាងមកប្រភេទម៉ូតូបងសុំមើលហ្នឹងប្រភេទសិត 800cc អត់តមានបងណាហើយសម្រាប់បងប្អូនគាត់ឆ្ងល់ហើយខ្ញុំខ្វះខាតថវិកាក្នុងការបង់លំម៉ូតូបងឆ្ងល់ទេថាខ្ញុំគួរទិញម៉ូតូមកទឹកឬក៏ខ្ញុំទិញម៉ូតូថ្មីសុទ្ធម្ចាស់ហាងគាត់បានប្រាប់វិញថាអញ្ចឹងបងបងឯងឆ្លាញ់ម៉ូតូមកទឹកទៅដោយសារម៉ូតូមកទឹកវាងធូរថ្លៃដែរហើយម៉ូតូមកទឹកគឺយើងធានាគុណភាពត្រឹមត្រូវតែម្ដងសម្រាប់ម៉ូតូមកទឹកមកណាម៉ូតូផ្លាកលេខហើយហើយនឹងម៉ូតូកដាពុនក៏គុណភាពវាកាត់ដៀលកាន់តែល្អទៅដោយសារម៉ូតូយើងអាចដាក់ឈ្មោះបងប្អូនបានអញ្ចឹងណាតែបើសិនជាម៉ូតូមកទឹកម៉ូតូដែរតម្លៃសមរម្យធូរថ្លៃជាងម៉ូតូកដាពុនអញ្ចឹងអូខេអាចបោកជឿទៅនឹងមើលម៉ូតូនេះហាងដើមចំណាប់បានដូចគ្នាដែរបងប្អូនទាំងអស់គ្នាណាបងប្អូនតោះបងប្អូនធ្វើការ share និងធ្វើការ like បងណាមានសំណួរមានចងល់ក៏ដូចសំណួរចងល់ហ្នឹងគឺយើងឆ្ងល់អំពីលក្ខខណ្ឌកោការផ្សេងផ្សេងនឹងចង់មើលម៉ូតូចង់សួរពីតម្លៃម៉ូតូឬក៏ឯកសារនៃការទំលួផ្សេងផ្សេងបងប្អូនអាចធ្វើការសួរបានបងណាហាងម៉ូតូដើមចំណាប់មានលក់ទាំងម៉ូតូមកទឹកនិងមានលក់ទាំងម៉ូតូថ្មីហើយសម្រាប់ពាក់ព័ន្ធទៅលើការធានាលើម៉ាស៊ីនបងប្អូនគឺធានាម៉ូតូថ្មីសុទ្ធបងណាឲ្យតាមម៉ូតូថ្មីគឺធានា2ឆ្នាំពេញតែម្ដងបងណាឲ្យតាមម៉ូតូថ្មីដឹងថាធានា2ឆ្នាំហ៎ឲ្យតែម៉ូតូមកទឹកនឹងដែរធានាមួយឆ្នាំជួនមើលបញ្ហាម៉ាស៊ីនបងប្អូនត្រឹមត្រូវតែម្ដងហើយសម្រាប់ហាងម៉ូតូដានចំណាប់បងប្អូនណាគឺយើងលក់ទាំងទំនុកចិត្តលក់ទាំងគុណភាពនិងទាំងតម្លៃសមរម្យសមស្របទៅតាមទីផ្សារនៃម៉ូតូតែម្ដងបងប្អូនតោះធ្វើការជ្រើសរើសឬក៏ធ្វើការចង់បានម៉ូតូផ្សេងផ្សេងកុំភ្លេចអញ្ជើញតាក់ទងផ្ទាល់មកមកកាន់ហាងម៉ូតូដានចំណាប់ដែលមានទីតាំងនៅភ្នំពេញតតែម្ដងបងប្អូនណានៅមជួរតងកុនក្រីដងផ្ទះលេខយើងនិយាយថា284 286តែដើម្បីលំអិតស្គាល់ទីតាំងច្បាស់មានន័យថាស្រួលបងប្អូនអញ្ជើញមកមើលអញ្ចឹងណាបងប្អូនអាចធ្វើការខលតាក់ទងបានតាមលេខទូរស័ព្ទខាងលើតតែម្ដងបងនេះជាមួយនឹងប្រភេទម៉ូតូប្រភេទ Kawasaki គេហៅថាសិត1000បងប្អូនបាទនេះ Kawasaki សិត1000បងប្អូនក៏សួរមិញនេះសម្រាប់ Kawasaki បងប្អូននេះពាក់ព័ន្ធអំពីតម្លៃវិញគឺនឹងថ្លៃដោយសារតែគាត់នឹង10000តិចតួចដែរបងនេះម៉ូតូកដាពុនណាម៉ូតូនេះខ្ចីមែនទែនតើបងតោះធ្វើការ share បងណាទស្សនាហើយត្រូវការ share សូមបងប្អូនគ្នាបងតោះ share មួយនិង like page មួយបងប្អូនដើម្បីទទួលបាននៅប្រម៉ូសិនពិសេសហើយសម្រាប់តាក់ទងនឹងប្រម៉ូសិននៃហាងម៉ូតូដានចំណាប់វិញគឺយើងមានការថែមជូនច្រើនមែនទែនបងប្អូនថែមជូនទី1បងណាបងអាចធ្វើការកាត់ទុកបានទី1ថែមជូនប័ណ្ណបើកបរទី2ស្លាកលេខទី3គ្រឿងបំពាក់គ្រឿងលម្អមួយឈុតទី4បដូរប្រេងម៉ាស៊ីនទី5ចាក់សាំងមួយពេញទី6ហ្វ្រីជួលនិភ័យចាក់បងប្អូនជួលម្កេះហើយទី7គឺមានប័ណ្ណធានាថែមទៀតសម្រាប់ម៉ូតូដែលបងប្អូនទិញទៅគឺមានការធានាត្រឹមត្រូវចេញពីផ្លាកយីហោហាងម៉ូតូដានចំណាប់តែម្ដងគឺធានាទាំងទំនុកចិត្តធានាទាំងសេវាកម្មធានាទាំងតម្លៃជួលអតិថិជនដែលធ្វើការមកជើងម៉ូតូនៅហាងដានចំណាប់តែម្ដងបងប្អូនតោះឥឡូវយើងអាចធ្វើការ share បងណាមានសំណួរមានចងល់ឆ្ងល់អំពីកលការលក្ខខណ្ឌនៃការបង់រំលោះឬក៏ការទិញចលើសុទ្ធអីអាចធ្វើការសួរបានបងសួរស្អី brother ហេងប្រភេទ RC ហ្នឹង brother ចង់បានកម្លាំងប៉ុន្មានទេ brother នេះសម្រាប់បងប្អូនចង់បង់រំលោះម៉ូតូបងប្អូនណាបើចង់បង់រំលោះម៉ូតូសម្រាប់បងប្អូនចង់បង់រំលោះម៉ូតូមិនថាម៉ូតូធំនឹងក៏ដូចជាម៉ូតូតូចបងប្អូនធ្វើការដូកស៊ីអីក៏ដោយបងប្អូនអាចធ្វើការទម្លាក់អាចធ្វើការដាក់ឯកសារបង់បានដូចគ្នាដែរបងណាសួស្ដី Brother Visa Chana អីយ៉ាឈ្មោះលោក Brother តោះ Brother ឆ្លាញ់ PSA តែ PSA មានឆ្នាំច្រើន Brother ឆ្លាញ់សូនមួយណាដែរអាច comment បាន Brother ណាឥឡូវ
và đơn giản sinh năm mũi nè xử lý mũi nè son mũi nè tao thưa ca cảm ơn nhưng thưa ca bằng hai chút đồng lại tao bong thưa ca xe bong nè hay sổ mẹ cô ca để ca bong luôn nè mà tô han đang chụp nạp bong phôn ai cái xa bà sân chịu bong phôn nè thưa ca bà sân chịu bong phôn chỉ nè thưa ca bong nè ai cái xa bong bay một thở tiêm tiêm tay khát ở miền bay một con tay mà đâu tay bà sân chỉ khoác khát ai cái xa na mui non pe on hiệp hộp non ca lai nhân tay ok tao thưa ca khó chơi rồi thưa ca anh chơi một căn ham to rồi pon lục ất tham tiền trắng á nhận thưa ca ai cái xa bay mốc sập hơi của xa mui bóng á sập hơi của xa mui thời điểm nhận tay khát bóng á sập hơi của xa mui tí pí à tạ sinh viên là ban tí bay sập hơi của xa giấy tròn tí cái gì tí mui sập hơi của xa tí pí à tạ sinh viên là ban nâng tí bay cái hai tháng đi khất mình chạm lại khai tại bờ sân thì bóng phun bạc lôi tam thì nhiều kia bóng phun ai cho cá pin là bay ca thì nhiều kia màu màn bóng nát tại bờ sân chỉ bóng phun bạc lôi tam mở cả đá trong tập trạng khác bóng phun ai vô cả đá cả khai đang ban tại mùi tiếp bóng phun bờ sân chỉ ở nên theo là bay ca thì nhiều kia ắt bạc lôi tam mình chỉ dạng trong sự lập cả khai bóng phun thua ca và chạy cả khai mà sự lập tư đang ban mà tôi chỉ được như thế này tại bờ sân thì bóng phun sờ lạnh và phê mà tôi chạy bóng điện ở sang sân phê vậy bóng phun á sờ lạnh sang sân phê bóng phun ปองปอนมีนลอยจับปีปีโดยห้าสิบดอลลาร์ตั้งบนไอ้หนังคลายชื่อมันจ้ามาโตที่บ้านลอยมันจ้าไม่ติมตีกระดาษแบบใครเด็ดบนไอ้เพื่อการหนังมันจ้าเธอมันจ้าการเรื่องมันโตที่โตแต่มันต้องให้สมัยมันโตห้างดังจุดนับคือถึงนี้จ้ำถ้ามันโตทำไมคือมันโตทำไมมันโตมวยตักคือมันโตมันตักตามันตักคือมันตักทอปกระเด็ดนะแกทำมันตักเชยปองปอนสุดท้ายบองอาวิเซ็ตนั่งไงสุดท้ายบองอะไรบองมันจังดังหนังไอ้สกปีโซนมันไพ่มวยบองเซียนยังมวยซันบองนะตำไลเวียคือเป็นไส้เหมือนเต้นบ้องตำไลทำแต่ปีพรชี้บ้องแบบเพิ่มโต๊ะสปีสวีชน้ำโซนแบบไพ่มวยตายแบบต้องแอร์แบบไพ่ปลาโอเคแบบเดอร์เรียกสู้ได้บ้องดำชีวิตดำไปคือซาขยมบ้องเสียยังมวยพ่อบ้องนะบ้องคือซาขยมไพ่นั่งบ้องมาหมูตู้เสียมวยดึกนี่แต่บ้องแอร์ซิงตำไลเวียเชียงตามพรบ้องนะเนี่ยยามหาแอร์แบบไพ่ปลาบ้องสวีชน้ำโซนดำบ้องนะเมื่อเรียงรายดูสมบัติได้ชนะสมบัตินี่คือเอเหมือนเต้นบ้องมาโตนี่ชีแบบเพ่มาโตกระดาษปนบ้องนะชีแบบเพ่มาโตจะปนสุดบ้องปนเนี่ยชีแบบเพ่มาโตจะปนสุดบอกกระมวลจำหาแต่มาโตแต่ไล่ทำแต่ใบปนสตางค์ให้บ้องสุดท้ายแบบเดินยังไงหลับอัดมาแบบเดินนะสมัยพี่ไอ้โซนรับผมบุ้นแบบเดินแบบสั้นหยิบตาเดินจังชีจะปนสุดไม่สุดโซนรับผมบุ้นลุ่ยชวนแบบไล่ใบปนกระดาษแบบเดินนะแต่แบบสั้นหยิบตาเดินจังมาแบบเพ่มาโตพี่ไอ้เราบอกกันตรงๆมันจะไหลบุญปอนสตางค์เชี่ยวแบบเพ่มันโตทำไมแกตายมาต้องนึกไอ้ดอกนะดอกให้โอเคอ่ะคนฉะนั้นคนเปิ้ลมาโซเซียมยมวยแบบเดินนะสุดท้ายแบบเดินเขมรดึงมาป้าเซียมันดึงเนี่ยได้สุดท้ายบังโบบ้านบ้องแบบเพ่แอร์ซีปีร้อยนี่ลุยจูนต่ำไหลกี่เซ่ต่ำไหลเติมแต่ปีปอนสตางค์มึงนะกัดตุกจุ่มน้ำตุกต่ำไหลปีปอนสตางค์มาเชื่อมห้างมาโตตามจุ่มน้ำมึงบ้อง C B O ผมมวยหายยมลุยอ้อยแบบเดินนะสุดท้ายแบบเดินนิโมhay nhưng xưa đây bông nực na ai đó ok là xe mới sân mình nực ai đó sở xe ai đó sân nát tao bông tao biên sầm đua chia nhau làm pi cô ca lẹ khăn năng với bông na ta bảo sân thì chia nhau làm pi ca băng luôn một tô ok đại khát thở ra mình chơi một căn hang to bông na đại khát tay mà đông thở mình chơi một căn hang to tập bay hạng khăn hang nó kêu ở kêu bình vô lục bát bông bông lục bát tầm pi lẹ khăn băng sầm đua lục bát tầm pi ai kể xa lục bát tầm pi được biết này ca băng tạ tay mà đông bông tao thưa ca xe bóng nát thưa ca xe bóng tàu thưa ca xe bóng đỏ như tàu chúng muốn một phim tôi giảm hai e xích nhân bóng mà tô thông vai đô ban ở miền tây thà ban bóng ngoài vai đô của bạn bong mình mà tô tối trong vai đô tập lọt màu bên chiều mà tô thông bong mình mà tô thông trong lụa đôi vô mà tô tích bàn hang bóng được tu tinh mà tô từ học bóng nát sư đây bóng tiền sẽ có nè sư đây bóng e bóng xe mười sân bóng nát bóng anh vai đô mà tô thông bán e xích trở lại phải em còn chiêng bóng e đập ram miên đã bóng cá ca miên bóng nát e đập ram chưa nổ lại vì sao bóng lại chương bay qua bóng nát to lời nè tôi ná mà rồi nè chương sẽ xe xong này lời bóng đi hang mà tô đan chuẩn đáp miên sờ vá cám bóng một lúc bóng nát mình tha mà tô mà tắt nâng mình tha mà tô thôi bóng phôn ai thưa ca tinh trả lời sốt cả bán thưa ca bóng một lúc cả bán nè thưa ca tiêm ti ai cả xa bay mốc sập hơi của xa môi bóng nát sập hơi của xa mà đặt khan thở đầu miên và tô mà tiết à tạ sinh nhật bán tí pí tí bấy trong sản lập dạng hai bóng phôn ai cả xa bay mốc nâng cất bóng phôn ai từ tua mà tô là o mà tô sát mà tô đại miếng ca thì nhiều tâm tư nâng từ tua ban chi mà rồi phía đối bên đào đông bóng phôn đặc nhiệt bóng phôn tiết lai em hay tám chun bóng phôn ok này lời nhóm thằng pin của mình tập bóng tao thưa ca xe bóng nát thưa ca xe miên sủng nô miên chủng ngon chủng ngon là pico ca lệ khan xem xem sủng nhà pẹp phôn này ca bóng luôn luôn mà tô nè thưa ca ai cả xa pi mốc sủng nhà nổ xí ai cả xa bay mốc cốt nghi miền tây bóng phôn
ไอ้สาใบมุกบ้องมีสเปอร์กูสามุ้ยอัตตะสิ่งนี้ในบ้านมุ้ยหนึ่งจงสุดตะคามิบ้องสมัยบ้องจังบ้องรวมมันโตบ้องบุญไอ้ทุกการกับตุกมันเนี่ยบ้องบ้านตีมุ้ยใครกับปงแชมป์ตีมุ้ยใครกับกับปงสปื้อตีใบใครกับดาวตีบุญหนึ่งน้องปิดบ้องนะไอ้ทุกการตัวไอ้สาดักบ้องรวมบ้านจับปิดไงชั้นหัวตะดองไงตะแตงตะมังนั่นเนี่ยจมุ้ยแบบเพิ่มโตสตรีตุ่มเนิบตุ่มเนิบบ้องเนี่ยจมุ้ยหนึ่งพีเซอร์โซนแบบเพย์เอดีวีโซนแบบเพย์บ้องบ้องเนี่ยตะไลพีเซอร์นั่นตะไลเอดีวีตึกนี้บ้องตะไลไซส์ดาวดึกนี้นะบ้องเนี่ยให้เคยบ้องผมก็ชงเอาบ้องก็ซูยมเจบ้องยมช่างบ้านพีเซอร์ดาวบุญช่างบ้องยมช่างบ้องหลุดสุดบ้องบ้านอ่ะมินไอท่าบ้องบ้านบ้องแต่ซาเกย์บ้องบ้านนั่นคือไอชักซาแต่เหลือไอซาหนึ่งสักแค่บ้องบุญจะบอลไอ้บอลตลอดบอลเว้นจมูกห้างมาโตด้านจมน้ำบอลนะไอ้บอลมาค้างมาต่อยตัวละมาต่อยดับตัวละมาต่อยมาเพย์ตัวละมาต่อยซ้ำสับตัวละแบบเพย์มาโตทุ่มนั่งแบบเพย์มาโตติดบอลไอ้เฟอร์ก้าบอลมาโตบอลจับปีนไหลห้าสับตัวละหกสับตัวละเจ็ดสับตัวละหนึ่งแปดสับตัวละเท่าต่อยเก้าสับตัวละบอลกะมาต่อยตัวละยกมันจีอัดบอลโอเคบอลแต่สมัยให้บอลกะมาต่อยตัวละบอลสไลน์มาโตได้บอลทุกการของมันบอลนะไอ้บอลบ้านบอลช้างจีมาโตทมตายปีบ้านเธอบ้านบักบ้องโอเคสมนัวล้อช้ำจมหน่อยตีให้บ้องนะลายซาแต่ห้างมาโตด้านจุดนับมีการฟรีจูนในบ้านบักบ้องจูนต่อเตะเสร็จจนนะในกอดเธอการติงกับล่างมาโตจับปีมาลอยมาไพ่ตามล่างเตะบ้องนะห้างมาโตด้านจมนับนึ่งเถื่อนเนี่ยเธอบ้านบักบ้องจูนบ้องบ้องบ้านตัวตัวนึงมาลอยพี่ลอยตามตัวบ้องนะฟรีจูนบ้านบักบ้องฟรีจูนพลาเล็กฟรีจูนสั่งเว้นฟรีจูนหมวกสอดเพียบเกลือหลอมอผมเปะมาโตมือชดบอกว่าฟรีชุนชุดอันมุกเหมือนเต้นฮาวแม็กฟอร์แอร์เซ็กซ์สุดได้บังไซเนียงโอเคพอเปิดแอร์เซ็กซ์แต่ไหลไม่เชียงพลังพอมันยังมีปอซอมีปอกับฮอลน์หนึ่งปอขมายบ้างนะบนเต็ดเต็ดหนึ่งเทอร์กาดีไปอยู่เหมือนโต้ทอมโอเคยังเทอร์กาดีไปอยู่เหมือนโต้ทอมเซ็กซ์ใช้กับเล็กปั๊บไปซาวใช้กับเล็กเนื้อจุ่มแนวดังระเบียบในการพลาชุนต่อแต่จุนประจำฮาวมาโต้ดันจุ่มน้ำแต่ชี้เนี่ยควอมโต้น้องกาไลหางโอนฉีงหัวไงจังยันทุกการไล่บางหางวนตัวสนาการไล่ให้บางวันปานจุ่มเด้งเด็ดจุ่มเด้งขนมกาปลาปลาหมัดโตระเบียบในกาปลาปลาองพีสตรีหมัดโตมาหมัดโตชนะหมัดโตก็ได้ยืดหางเชงหมัดโตเซ็งเซ็งบางคนพีสไอ้ดับผมไว้เมียนบ้องนะไอ้สายเธอเมียนบ้องแต่ไล่มาพีสตาร์บ้องนะมาพีไอ้สายเธอบ้องโอเคบ้องบ้องดักสมัยให้บอยสไลน์โซนมาพีเกาะมาลอยละโอเคบาร์เซนจูบองเนี่ยสมัยเนี่ยทเวก้าเตรียมเตี๋ยบองกันไอ้กษัตริย์ใบมุกบองกันลอยมือลอยจัลลากันไอ้กษัตริย์ใบมุกสุดเพลิดเพลินสามมุ้ยอัตตะสินบันมุ้ยสลับแกะข้าวมุ้ยบองนักไอ้กษัตริย์ใบมุกนั่งกุดบองเนี่ยสมัยนั่งตัวบ้านมาโตเจนบีฮังมาโตด้านจุ่มน้ำประเภทฮองดาตัวเดิมสตรีชน้ำโซนอภัยจีบ้านมาลอยพี่ลอยตามดอกบองนักต่อเหลือทเวก้าเซียนสันบองนักต่อบองต่อกัดเลยตกบองคอโจมาบองนักกัดเลยตกคอโจมาเลยสมาร์ทกายผมปอดดอกปีกบ้านบองXA một so nâng bông, ok XA một so bông, XA dịch dưới tớp kẹp bông đồng pi đồng lại XA bông ai thua cao một tính ba bông ná XA tớ lại miên chắp bị bay bông sá hồi tớ đọc bay bông cao này XA bông này nhưng lại bằng hai bông XA bởi phê mà tớ con tứa tật mía bông anh đi hai là xôn bó lắm bông mua chứng áo nhưng chứng áo chứa bông xôn bó XA xôn bó XA xôn phía em XA xôn buôn thai cái mới chứng nằm mạch bông đi bông nhưng ai bởi hai ba bông này cứ bông ai mơ tớ lỡ lấy tua bông lấy tua này mà khi lấy bởi phê bông nàyบัตรเซ็นจีเล็กแบบไพ่นึกหายแต่โซนโซนลำโซนผมเปล่าบ้างนะแต่บัตรเซ็นจีเล็กกบ้าไปดับผมบุ้นโซนผมบุยกบ้าดับผมไว้โซนพยายามใช่ไหมเนี่ยกบ้าดับผมเปล่านั่นวิโซนบุ้นได้บ้างบ้างไอ้กัดจับน้ำกบ้าได้บ้างในจมูกกบ้าเลยเนี่ยอันนี้โซนไพ่ช้ำบ้างโซนแบบไพ่กบ้าแบบไพ่ยังโซนผมเปล่าไอ้แองช้ำแบบดอกบ้างนะซีบอพยายามมอยแต่ไหลใบปอนสไนก์บ้างแบบแต่ไหลปุ๊บแต่ไหลช้ำตายแบบดอกบ้างนั่นเนี่ยประเภทไอ้แอปีสามก็สามสามผมโตใช่ยังเนี่ยยังมีแต่ทำไมแก่ทำไมแก่มีมันตักในญี่ปุ่นให้นึงมันตักสกมายบ้างนะแอร์เซ็กบอลนี่แอร์เซ็กแบบเดอร์ซูชามติดเฮ้ยแอร์เซ็กต่อเหลือทัวร์กาเซียมวยเซ็กบ้างนะทัวร์กาเซียมวยเซ็กเหลือจำลางแบบหายเชียวมาร้อยแบบไพ่ไปยูนะมาร้อยแบบไพ่ไปยูยงทัวร์กาแบบใช้แอร์เซ็กยูโรแบบไอ้ไนท์เอาไอ้มีสเตอร์แทนตัวต่อเหลือเซียมวยเซ็กจำลางมาร้อยแบบไพ่ไปยูยงทัวร์กาแบบใช้แอร์เซ็กชุนแต่ชุนน้องเนี่ยแล้วบ้างนี่สังสมไพ่เนื้อบริเวณกันหนาบริเวณนี้แต่หลายปีปอนสตาร์มนะจังต้นหนุ่มลายหลับมัดคอมาสันบ้องอะไรบ้องวิเฮียงอะไรบ้องเซียมมือสันบ้องจำลางมาลอยมาไพ่ไปยูโอเคยังจะไปแชร์ชุดบ้องป้อนต่ำลายม้าส่วนป้อนมันเนี่ยต่ำลายอ่ะส่วนป้อนสู้ต่ำลายแบบม้าบ้องนะมาโตแบบเพิ่มสนาเลยใช่ไหมเชื่อมชุดต่ำลายบ้องทำแต่บุญป้อนเชียงมันนะแบบเพิ่มโตส่วนป้อนบ้องโบมือตามมาซินมันเนี่ยมาซินเมย์มาซินกระโดมเมย์
มันเป็นมาซินต้องมันเป็นมาซินบังทนามล้างปัวปะหาทนามันได้โอเคมาซินช่อมช่อมเสียปรามดองให้ต้องยะเอดีวีส่งไปแต่หลายสายสตางค์บ้างนะอ่ะแล้วอัดล้างมาต่อยไปอยู่อัดไปเช็ดเต้แล้วจำล้างมาต่อยไปอยู่สั้นตัดเดลี่วีเฮียงโอเคต้องต้องต้องแล้วจัดล้างมาอยู่แล้วยุ่งกัดเศร้าดอกใบดอกใบยังเก็ดดอกใบบนมือเคร่งเคลืองเบี้ยนี่โอ้โหแอร์สิบแปงเคลืองบ้างนี่เลยล้างแผลมอยู่เดี๋ยวจะมาแชร์มาวันนี้เมียนซีบีหยัดบ่งซีบีเมียนนะบ่งอยู่ในท่าเมียนใบช่องอันซีบีกับหลังมาแต่ยูเมียนตามกับหลังมาโตอ่ะมันหลังคลางเนี่ยทงเนี่ยเมียนมันเหลือเลยไอ้แย่พี่สามเมียนบ่งบ่งสลังมาตักโกสลังทำไมอยู่บ่งตักตักทัวร์การเซียบ่งตักทัวร์การเซียเซนย่าเนี่ยล้างจัดล้างมาต่อยไปอยู่ไว้บ่งตักล้างมาต่อยไปอยู่จะมาแชร์บ่งนะล้างมาต่อยไปอยู่มันแชร์ชื่อมันบ่งตุสนาบ่งโอ้ล้างมาต่อยไปปีไฮเตะปักเตะมาสิ้นไอ้ยาโอเคถ้าเตะปักไม่มาสิ้นต่อมองแช่ไอ้ยาล้างมาต่อยเพย์ไปยูแล้วไปแช่มวยสั้นมองต่อไปแช่มวยสั้นมองต่อแต่จนเสียคลางเหมือนเต้โอ้โหกับสีมองเนี่ยมองโตไม่มองโตไม่บังมองโตมวยนะโตกับคลางเหมือนเต้บังจมูกยามาแอร์ซีมองเนี่ยไอ้แค่ปีศาจมันตักต่อไหลใบฟอสนาบ้างนะไอ้แค่ปีศาจมันตักลุ้นชื่อมองต่อไหลใบฟอสนาบ้างตักทัวร์การเซียบ้างนะบ้างนี่ซีบีบุญโดยโอเคสัวจำจะทายบ้างนี่ซีบีบุญลอยกาแฟบ้างเนี่ยกาแฟกำไปบ้างชิดเหมือนแต่บ้างนะไอ้แค่แอร์ซิกกันซาวบุญลุ้นไปเลยกันซาวบุญลุ้นมือสั้นกันจัดเตอร์ต่อยงกันข้อนั้นไปเถอะกันมอสตามะโอเคมาช่วยกันสตาร์ทให้ผมหยุดเธอหน่อยถ้าบ้องเธอการเสียบ้องประเภทแอร์เซ็ตจะไหลเชียงตามปอนบ้องนะเฮ้ยสมัยบ้องปอนช่างบ้องลุ่มมาโต้บ้องทัวร์การหัวเสียกระต่ายบ้องนะช่างบ้องลุ่มลุ่มมาโต้ไอ้กระซ้าใบมุกสมัยเนี่ยทัวร์การสเปอร์กูซ่ามุ้ยอาตะสิ่งยืนตะบันมุ้ยหนึ่งจงตะกะคายบ้องนะมาโต้ไม่เฉยเหมือนแต่บ้องนี่มันท่ามาโต้ทุ่มหนึ่งมาท่ามาโต้ด้วยทางด้านจุ่มนับมีนลุ่มมาโต้ชุดด้านคือเหมือนแต่บ้องนะได้กระซ้าชอบไปหน้าบ้องอักเทอร์กาเดิมมาโตบ้านดาวิสเซอร์ไลบ้างนะเดิมมาโตบ้านดาวิสเซอร์ไลซีบีมาต่อยฮะซีบอลต่อยฮะสนับแผลบ้องลุ้นชื่อบ้องต่อไลไปแซ่ไทม์ดิสมาป้อนแข่งบ้างนะโอเคเมื่อการไล่กัดไล่ตึกบ้องต่อไลมาป้อนแข่งบ้างนะประเภทมาโตซีบอลมวยฮะบ้างนะเนี่ยเทอร์กาไอ้ซาไปมุกเตรียมเตี๋ยมีสเปอร์กูซามวยอาตะสิ่งในบ้านมวยหนึ่งช่องสำหรับตะคายมวยสัญญาเทอร์กาช่องบ้องป้อนนะไอ้ซาไปมุกกดมาโตสัตว์เหมือนเต้นมาโตมีเฉินบ้องป้อนเนี่ยมันท่ามาโตทมมันท่ามาโตติดบ้องป้อนบ้องป้อนอาเธอร์ชีมันจ้ากามันสุดบ้างกามันสุดได้ลุยสุดกับบ้านกามันสุดได้บ้องลุยกับบ้านบ้องป้อนนะงี้เหมือนเต้นบ้องป้อนมาโตทมบ้องมาคายมาร้อยดอลลาร์มาร้อยดับดอลลาร์มาร้อยมาเพย์ดอลลาร์นึงมาร้อยสามสิบดอลลาร์สำหรับมาโตทมบ้องนี่ผมไปซ้ายผมไปอีออนอีบอลต่อไหลผมปอลปอนชีบ้องนะแอร์ซิกเหมือนสตรีบนม้าบ้องนี่แอร์ซิกสตรีบนม้าบ้องยังไม่ชนะม้าบ้องเนี่ยนี่บ้องเนี่ยชนะมันโซนผมใบโซนผมแบบเพชรแอร์ซิกบ้องเนี่ยเหมือนเต้นบ้องกระลิบมองตอนสมัยจมูกบ้องบนช่องบ้านมาโตทมเพชรแอร์ซิกบ้องนี่ตัดทัวร์การเซียบ้องตัดทัวร์การเซียบ้องบ้องแบบนี้ให้บ้องบนช่องบ้านหนุ่มลูกมาโตห้างบ้องมินทัวร์การสบายบ้องนะมินสบายการบ้องเล็กนิดได้ตัดทัวร์การกระลิบตุ๊กบ้องเล็กสมาร์ทเล็กกายของผมปอเล็กดอกปีคอโจมห้างมาโตบ้องนั่งไปโยบ้องบนเจ้าได้ปีเดือดเบียบในการบ้องพระปีเดือดเบียบในการได้กระซ้าปีเดือดเบียบในการสนาสมโยมโตเชียงบ้องนะได้มีนเตรียมเตี๋ยเงี้ยเงี้ยสูงเหมือนเต้นบางปอนนั่งเงี้ยสูงเหมือนเต้นมาสนิทบางปอนช่างบ้านห้องด้านเต็มส่วนไฟบางปอนมีนลอยจับไปปีร้อยห้าสิบดอลลาร์ใบร้อยห้าสิบดอลลาร์บุญร้อยห้าสิบดอลลาร์หกตัวดาวผมมวยร้อยห้าสิบดอลลาร์บางปอนนะอาร์ทเวอร์จีการมาสุดมาโตนี่มาจ้ามาโตโตแต่บ้างอยากเปย์ถมแต่มาหมองเปย์ยังบ้างนะสัตว์ปีห้าบางช่างบ้านชั้นหน้าบ้องนี่โอเคทุกการเสียบ้างนะตัวบ้องนักกัดเลยตกทุกการคอสู้บ้องต่อทุกการคอสู้คอโชว์ตัวเขาเนี่ยบ้างจังบ้านมาโตทมกับบ้านมาโตตัวกับบ้านมาโตดันจุดนับมีสวาก้าบ้องหลุมโตแต่ออกใต้มาโตบัดออกุนปนแต่ช่วยทุกการไล่ปนบัดบ้องปนต้องออกนี้จิตติกรบหนึ่งจิตติรอบอันขณะนี้ยืดช่วงกับปงทุกการไล่จีไปหางมาโตดันจุดนับนะคนนะบัดบ้องปนมีจีจมงอบ้องปนมีจีสมนูเปียปอนหนึ่งปัญหาและคันโกกะบ้องหลุมรู้บ้องปนไอซูมาบานนะคนนะอาซองโซนมาเพย์แต่หลายปีปอนสดาของปนบัดอาซองมาเพย์ปีปอนสดาของปนนะบัดอาซองโซนมาเพย์แต่หลายปีปอนสดาปอนไอคอนมาเล็กหรือแคปซันนะปอนนะตาโอเคบองปอนตาอันเลยเคยจำบองปอนจับดาวมาอยู่ชาร์เนี่ยบนเนี่ยมาอยู่มาโรยมาเพย์
บุญเนี่ยมาโรยมาเพย์พรำเนี่ยไล่มาเนี่ยมวยเสียมเนี่ยมวยวิชาละเพียบในการไล่เมียนเพียตกลมตุลีจำลองคนนะซีบีประมวยเลยฮะปอนเป้าอดมีนนี่คนนะบ่าอดมีนนี่ปอนอดมีนปรับอดมีนบ่าสังส่วนมาเพย์มวยหมานบ่าจะมีจุนปอนโอเคสังส่วนมาเพย์มวยอดมีนนี่คนนะอดมีนนี่ปอนบ่าตาบอมโอนจิตีกับรบนั่งจิตีรับอ่านเลิกยึดชมกับปงตัดเพื่อการบังห้างยอมปีมาโตทุ่มนะห้างมาโตด่านจำนำนะปอนะป่ะยึดชมจังไปแจ้งชุนบอมโอนทาป่ะเพชรพีเซ็กโซนมาเพย์ป่ะพีเซ็กโซนมาเพย์แต่ไหลมาเวียปีปูนปอนสตางค์ปอนะป่ะป่ะสปอลปอนสุดสายปอนสบายโอเคดุกมาเพย์ปีเลยฮะบ่าดุกปีเลยฮะมือริมแต่น้องปอนนะบ่าดุกปีเลยฮะประเพณมาโตโซนอับประมุ้ยโซนอับปรำนะปอนนะถ้าแฟนปอนสู้ใส่ภรรยาบ่าภรรยาปอนสู้ใส่ปอนสบสบายต่อภรรยาบอมปอนจิตติกรบยังจิตติรับอ่านยึดชมจังประหารรูปเพียบเนื้อมาโตแห้งมาโตดังงูสำหรับบอมปอนมีการจำนำปลอมนะปอนนะบันเต็งเต็มยึดชมดังทวีกาบดบังห้างอัมปีแอมมาเพย์ปรำบ่าบานในทางแอมมาเพย์ปรำบานในกำลังปีโดยห้าสับเซเซนะพ่อนะปีโดยห้าสับเซเซบ่าแอมมาเพย์ปรำเข้าไปแอมดับปรำนะพ่อนะบ่าจะเกี่ยวมุกบวกก็ลอยได้พ่อนบ่าลอยสร้อยยังย่ำสังห้าทำน้องบ่าสำหรับบองโอนปุกไม้บองโอนเจียติจนทำไมติจนจ้าจิตตีกรบนั่งจิตตีรับอ่านบ่าบองโอนรอแต่กองเราห้ามมาโตด่านจำนับจิตตีกรบปกไม้บอมโอนมีจีสมนุก็โดยจีมีจีสมงอลเซมเซ็งแปะปอนหนึ่งและฮันโกกาบองหลุมลู่มีนเอาไว้คลาบอมโอนนะบ้าห้างมาโตยึกช่อมมีนมาโตไม่สดมาร้อยเพียร้อยเชียงสายสมานะบอมโอนนะบ้ากาบาสกีบอขมายมาสิ้นประมาณโอเคกาบาสกีบอขมายนี้สัตว์ปีแกฮันนันจานะบอมนะบ้ามีกำลังปีร้อยห้าหนึ่งใบร้อยห้ามีกำลังปีร้อยห้าหนึ่งใบร้อยนะบอมนะบ้าสัตว์ปีร้อยห้าส่วนอับปรำจะมีชุดบอลสัตว์ปีร้อยห้าส่วนอับปรำตำไล่บาเวียคือโอเคโอ้ดักเลยใบเครื่องจอบนี่ตำน้องบ้าเราตนาบอลสู้ใส่บอลสองสบายนี่บอลสัตว์ปีร้อยห้าเนี่ยบอลนะบ้าสัตว์ปีร้อยห้ามีเราโคดับใบเครื่องให้มีนประตูแข็งกว่ามีนประตูมันตักกว่ามีนนะบอลนะตลายวิจึงปีบอลต่อมาบอลนี่บอลจับมือลูกเพียบตำน้องนะบอลนะนี่บอลตาเป็นจัดนกเลน่าเป็นจัดนสตรีน่าบอมปอนไล่เซียมเนี่ยมวยเนี่ยมวย W E ประมาณป่ะจะมีชุดบอล W E มันตลายใบบอลกูจะบอลกูจะ W E มันใบบอลเชียงสำหรับมาโตมีพระเล็กบูนบอลเชียงสำหรับมาโตอัลตอมีพระเล็กนะพ่อนะนี่บอล W E บอลบิ้งบอลอะไรยึดชมจับลายให้ให้ไอ้โกเนี่ย W ดอกทอยมาแล้วบอลสำลัง W E นี่กองมุกเวียดรวงดอกผมเปิลบันในกองตือนะพ่อนะบ่ามีพระเลยสลับแต่มาดองบ่าต่ำไหลวิเชียงใบป้อนต่อบ่าเชียงใบป้อนนะพ่อนะบ่าดุกใบดอกก้าวบ่าโบราบ่าจมีบชุนป้อนโบราดุกใบดอกก้าวต่ำไหลเชียงปีป้อนนะพ่อนะดุกใบดอกก้าวเชียงปีป้อนบอมป้อนส่งกับมันมวยมือบอมป้อนมือได้รูปพิจบ่าใช่ป้อนนะบ่าจอมือได้รูปพิจบ่าใช่ป้อนช่วยคอมเมนต์มวยเหมือนประเภทอัมสลามเป็นโซนดาวผมเปิลดาวผมใบดาวผมบุญนะพ่อนะบ่าดาวผมเปิลดาวผมใบดาวผมบุญจ้องจะมีชุนบอมโอนปกไม้อ่ะบ้านชีพแห่งยึดชมมีมอเตอร์ทุ่มไปสดประเภทมอเตอร์โต้เชียงสายสมัครบ่ามีมอเตอร์ทุ่มเชียงสายสมัครโดยนี้ท่านพ่อนะบ่าพี่ไซโซนมาเพย์ประมาณดอลลาร์นี่พ่อนพี่ไซโซนมาเพย์ต่ำไหลบ่าวเวบูนปอนสตาร์นะพ่อนะบูนปอนสตาร์บ่าใช่ป่ะโอเคออกคนนี้แปลโอเคใช่ป่ะออกคนนี้พ่อนะป่ะสำหรับออกโอนคอมเมนต์มาถ้าใช่ป่ะนะพ่อนะป่ะต่อโอเคโจปอร์มีนแต่ไม่ต้องสำหรับมาโตยึดย่อมแบบกองปุ้งแต่ประหารนี่บอมโอนจังติงจีลอยสดกับบ้านจังติงจีกาบองถุงลูกของบ้านบอมโอนจีเนี่ยโรซี่นั่งเนี่ยลุดโดบอมโอนเอาราบาสูสไอบอมสกสบายสำหรับบอมโอนจีเนี่ยโรซี่นั่งเนี่ยลุดโดก็แต่บอมโอนมีเอ็กซ์ซาปีมุกบอมโอนนะป่ะบอมโอนมีตัดสินบันมุ้ยบันครูซามุ้ยนะบอมโอนนะป่ะบอมโอนมีเอ็กซ์ซาปีมุกมีตัดสินบันมุ้ยบันครูซามุ้ย
บอกโอนอายงประตูตะปราปราบานแต่มาลองบ้องส้มซับสำเร็จซีบีออประมาร้อยโอนโอนใส่บ่าบ้องจับรูปพิบอ่อนโอนมือแต่มาลองนะปะนะบ่าออกคนโอนติดเตี้ยบ้องจับรูปพิบอ่อนโอนมือแต่มาลองในคาดบ้องรูปบานอ่อนบ่าโอนในคาดอะไรนั่งมีคาดบูนได้แต่อาทุกการบ้องรูปบานคาดกับปงแจมกับปงสปื้อหายนั่งกับไปเว้ยนั่งคาดกับดาลนะปะนะบ่ามีโปรโมชั่นไอ้คลาบ้านอีกาบ่าโอเคโปรโมชั่นจราอีกาบ่าโมซันจราที่มุ้ยบอมโอนมาติงในห้างยึดช่องยึดช่องมีการจอดไหลพิเศษชูนบอมโอนตีมุ้ยตีปีนินมีการไทม์ชูนในเครื่องบอมเปะระโหดอับปลมุกบ่าตีใบมีการแต่เนียชูนบอมโอนอยากไปปีชนะนักปนะจำช่องตือขมายวิ่งติงโอเคซ้อมสะพานนัดบ่าโอเคบอมโอนออกคนนักปนะคนจุกคลุกเป็นจัดนะบอมบ่าออกคนนักปนะอ๋อคนในไอดอลของอ๋อคนนี้ได้ประดานการควบคุมป่ะประดานการเป็นจัดนะบองพอนะป่ะยึดส้มส้มโจประเทศนับบอลแต่มาลองทำใบเชี่ยววิ่งบองโอนในยูบองโอนจังจังดังปิดลาการบองรบลูกป่ะสำหรับบองโอนรายการทุกการบองรบลูกบองโอนอมินประโจรวมบองโอนอมินเนตันีอายโยบานกรวนแต่บองโอนรายการไอกระซาบอัตชิบันมุ้ยบันกุซามุ้ยเนตโรซีนังเนตลุดโดนบองพอนะป่ะบอมโอนเนี่ยโลดโดไอ้กบาลเนี่ยออยดมีนประจำโนจับปีมาร้อยห้าสิบดอลลาร์หลังเตอร์บอมโอนสับยำมวยมวยนะบอมโอนนะดำไปบอมโอนเงี้ยซูหนึ่งกาเงี้ยแต่บอมโอนอาโยมตัวโยมตัวจะปราบปราบอันสำหรับบอมโอนที่เนี่ยโรซี่ลุกใบลุกสำลอลุกก๋วยเตี๋ยวลุกกาแฟลุกบังแอมลุกแพร่เชื่อลุกไตลุกไซลุกสบายเชิงลุกขาแอลลุกโดมุกระบอชีประจำที่ไงบ้านในท่าการลุดโดมุกตมเน่งตู้เตอร์มันทามุกระบอโต้ทมบังกู้บังโอนรุรบซีลุกออนไลน์ครบประเภทบงตังเนี่ยรถพัสแอปพัสแอปกองใบนะบองนะบ้านเนี่ยรถลันละหนึ่งละกรอนแต่บองโอนมีนอัตเสียมันมุ้ยบันครูซามุ้ยบองโอนนะบ้านบองโอนมันจำใบมีนเนี่ยตอนนี้มันจำใบมีนประโจรู้มันดับจำใบดมกอลเอกสารสินบอบองโอนนะเอกสารสินบอบองโอนคือโยมเอาแต่มาลองแต่กรอนแต่บองโอนโยมเอากี่โฟโต้ให้กี่กอลจูนโอนให้กอกกองบานอัดบ้านจะมีจูนบอลในคางกอกกองอัดบานนี่พอนะบ้านคางกอกกองอัดบานนี่พอนอมรตนาโยมในแคดจูเตะกินในพนมปิงบองดมรู้โอเคโอนในแคดมาจูเตะติดครองทองเพ่งบองรูปบ้านนะป้อนนะซีบีเอามาป้อนป้อนอัดมีนรูปพีไปป้อนนะบ่าซีบีเอามาป้อนอัดมีนรูปพีไปป้อนสมสูมวยบองฮองดาทริมโซนมาเพย์บ่าติงได้ทลายประมาณบ่าป้อนจังติงฮองดาทริมโซนมาเพย์ไงนี่เห็นลังทลายจริงนะป้อนนะบ่าแต่ลายปีบอลสตางค์นะป้อนนะปีบอลสตางค์ฮองดาทริมบ่าสัตว์ปีเรห้าบ่าต่ำไล่บวีประมาณนี่ป้อนสัตว์ปีเรห้าต่ำไล่บวีเชียงปีบอลกระต่อบานะป้อนนะเชียงปีบอลกระบองกับปงดาแต่บางหายไงก็บอมโอนจิตที่กระลบนั่งจิตที่รับอันบอมโอนเนี่ยโจมือการไล่อะไรบอมโอนช่วยแชร์วิดีโอนี่เนี่ยมวยเนี่ยมวยนะพ่อนะดำไปเอามีซาลเพียบในการไล่นี่วิมีนเพียบตกลมตะลีนะพ่อนะบ่าเคยดำบอมโอนรอในการคอนโทรลให้บอมโอนกลมเพลย์จอยไล่จอยแชร์เนี่ยมวยเนี่ยมวยสันเมื่อพ่อนะบ่าเซตปีเลยฮะแต่หลายเชียงปีปอนต่อมานะพ่อนะอับบังไม่พ่อนเพราะก่อนจังบันซีบีโอซีบีโอพรำรวยคนเซฟแชร์คนมือติดนะพ่อนนี่พ่อนบองจับรูปเพียบ CB CB ปีเรหานะพ่อนะบ่า CB ปีเรหาให้ดัง CB 500นะพ่อนบ่า CB 500บองก็บองจับเราไปแชร์ให้พ่อนะไปแชร์ก่อนเมื่อสั้นพ่อนสำเร็จ CB 500บ้านไหนบ้านกระรองตีก่อนเมื่อกับบ้านไหนพ่อนะบ่าCB 500นี่มีพลาดเลยหายบองโอนไปแจกชุนบองโอนป่ะตำไล่มาเวียเชียงใบปอนต่อบ้านนะพ่อนะป่ะสั้นจะอดมีตอนมีพลาดเลยตำไล่เวียเชียงบุญปอนนะพ่อนสัตว์มาปอนสัตว์มาปอนมีนแต่มาลองป่ะมีนจับรูปเพียวอันมือพลิมพลิมแต่มาลองสัตว์มาปอนนี่ก็คือตำไล่มาเวียมาเมินสดางนะพ่อนะดุกตำไล่ประมาณบ้านจะมีชุนบองโอนดุกตำไล่มาเวียมีนมาปอนกระดาษปีปอนสดางนะพ่อนะมาปอนกระดาษจะปีปอนสดางจองบองดมลู่มาโตทมคางบองฟรีไอ้คลาบ่ะจะมีชุนปอนนิก้าป่ะปอนจองบองดมลู่มาโตทมคางบองตีมวยฟรีอัมปีตำไลปิเซชุนปอนแต่ปองตีปีคือฟรีบันบาบอชุนปอนนะปอนนะป่ะโอเคตีใบตายมือเครื่องตกตายจำนวนผมเปิลมกป่ะมีไอ้คลาบหมู่สวัสดิ์เพียบ
สังเปรย์มาสันบอมโอนนะป่ะสังเปรย์มาสันโอเคครึ่งตบตายมูจำนวนทุ่มสำหรับบอมโอนปกไม้ต่างอ๋อนะป่ะนะป่ะเฮลโลบอมสกสบายโซโลโอเคโซโลไอดอลตาวายคัมบอนนะตาโอเคอดปัญหานะบอมโอนนะตาเหม็นนึกยืนยืนอังปีบอมโอนจีเนะโรคซีอะไรยืนจำนี่ยืนอังปีบอมโอนจีเนะทุกกาวิงนะบอมโอนนะบอมโอนเนี่ยทุกกาบอมโอนการเอกสารใบมุกตัดสินบันมุ้ยบันครูซามุ้ยนึ่งหลีกขัดเป็นเจ็บประคายมุ้ยบอมโอนมันจำใบมีประโจรุ่งกับบ้านได้ครอนแต่บอมโอนมีเอกสารได้ยืนขย่มกับปงแต่ทุกกาชลอยตอบนี่ตีมุ้ยบอมโอนทำไรก็บอมโอนมีอัตสินบันมุ้ยบันครูซามุ้ยนึ่งหลีกขัดเป็นเจ็บประคายมุ้ยบอมโอนครอนในการเอกสารสินเมาเกโฟโต้ฮะเก็บกุลจูนโอนแต่ลองเกมมันจำไปตรงกอลเอกซาสินเราบอกโอนตกนะพนะฮงดาซีบีแต่ไหลบาวิ้งคือปีปอนกระดาษแต่ใบปอนสตาร์นะพนะปีปอนกระดาษแต่ใบปอนสตาร์ตาบอกเคยจะบอกโอนโจมือกาลายชราเนี่ยบอกพนะบอกโอนโกกาตีมวยสำหรับบอกโอนเนี่ยโรซีหนึ่งเนี่ยทเวกาบอกโอนเตรียมการบรรยงประตูตัวปราบนะมันจำใบมีนประกอบมันจำใบมีนเนี่ยตอนนี้มันจำใบจำกอลเอ็กซ์ซาสินเราบอกโอนนะพอนะโอนอัดลุยก็บอกโอนอายโยประตูตัวปราบประมาณได้ป่ะดูปอซอดูกติปอซอนั่งมาซินประมาณบาทดูกติปอซอนั่งมาซินมาวิ่งคือปมบุญหน่อยเซซ์นะพอนะสุดใจไอดอลจับบ้านนะบองบ้าออกคนนะพอนะป่ะออกคนนะโอนโปรป่ะโอเคสุดใจไอดอลแล้วโอเคชั่วโมงโอเคปอนเคซี่ป่ะเคซี่ออกคนนะปอนนะป่ะออกคนนะปอนออกคนปอนด้วยนี่ออกคนเนื้อสันทานจะเราบอกปอนได้คำมันเมาหนึ่งปอนนะไปแจ้งชุดบอกปอนบรรทอนที่สำหรับบอกปอนจีเนอร์โรซี่นั่งเนี่ยลุกดูบอกปอนตระกายโยมตัวปราบรามเอนเต้อดประมาณได้บอกปอนนะป่ะบอกปอนครั้งแต่มีเอกสารดูชื่อชมกับปงตารีบรอกเนโรซีมินเอ็กซาปีมกอัตชิบันมุ้ยบันครูซามุ้ยนะบอกปนะบ่าเนโรซีให้เนทเวกามินเอ็กซาหมันมกเนทเวกามินเอ็กซาปีมกเมียอัตชิบันมุ้ยบันครูซามุ้ยนั่งหลีกขัดปีเจ็บประคายมุ้ยโกกาตีมุ้ยมันจำใบมินประโจรวมมันจำใบมินอะไรเนตันนี้นะบอกนะกรอนดับบองโอนรองจำเอ็กซาปีทั้งไงแต่ใบทั้งไงนะบอกนะบ่าดุกมินโซนประมาณคลาบ่าจะมีชุนบนดุกมินจำไปโซนดับใบดอกโซนดับผมบุญนะบอกนะซีบอผมมวยร้อยแต่ไหลวิชิมปรามปอนนะบอกนะบ่ามอเตอร์สะอาดนะบ้องเตยจัดเตยจัดโอนแต่บ้องสายแต่ได้เอกสารโอเคโอนนะป่ะสายมาได้เอกสารบ้องเวลคัมแต่บ้องบ้องบ้องซีเอทไม่ติดมือบ้องอ่ะตาโอนแฮอาราเฮงโอนจังมือซีเอทไม่ยังบ้องนะตาบ้องโอนจิตที่กรบเนื่องจิตที่รับอ่านยึดชมกับปงแต่ทเวกาไล่จีไปหางโตดันจำนำบ้องโอนเตยกาโยมอเตอร์ตะปราพระได้บ้องโอนโอเคบอมโอนมินเอกสารดูยึดชมกับปงเรียบรอบนะพ่อนะบ่าโอเคปอนออกหนักกระดาษมาปุ๊บนะปอนสำลันเมอร์ซีไอทำไมแต่มาลองนะพ่อนะบ่าในน้ำมีในแห้งตันจับหนักนะพ่อนะบ่าบอมโอนจิตตีกระลบนึงจิตตีรับอ่านยึดชมไปเจาะบอมโอนบรรทอนที่สำหรับบอมโอนปกไม้แต่เตยกาโยมมาโตตะปราประโกกาตีมวยบอมโอนมันจำไม่มีประโจรวมตีบอมโอนนะสำหรับไปบ้าสำหรับเนี่ยโรซี่นึงเนี่ยทเวกาบอมโอนเนี่ยมันจำไม่มีประโจรวมตีมันจำไม่มีตำกอลเอ็กซินบองเอ็กซ่าสินบองบอบบอลตกเตะป่ะมันจำใบมินเนี่ยตัวนี้กรอนแต่บองโอนรองจำเอ็กซ่าปีทั้งไงแต่ใบทั้งไงเฮ็ดไอ้บาดเยอะช่องไปแจ้ให้แจ้เทียดดอกซ้ายยงคลายแต่บองโอนตาโอเคไปบองไงไล่บองไงเย็บซีแต่ไปมาดอกหางบองบองเย็บซีสำหรับเนี่ยอดมินประโจรวมซะเฮ้ยนั่งเนี่ยได้มันมินเนี่ยตัวนี้มันจำใบตับพลังแต่พลังได้บองโอนรองจำเอ็กซ่าปีทั้งไงแต่ใบทั้งไงนะพ่อนะป่ะโอเคส่งเมอร์ซีบอผมมวยร้อยปอนอาเชียไซซีบอผมมวยร้อยบังหน้าหางมุกนะปะนะหางขังมุกอัดบานโยมยกเอ็กซ่าไว้ครับบ้างจะมีชุดปอนเนโรซีเอ็กซ่าปีมุกอัตสิบันมุ้ยบันครูซามุ้ยเนทเวกาเอ็กซ่าปีมุกอัตสิบันมุ้ยบันครูซามุ้ยนั่งหลีกขัดเป็นเจ้าขายมุ้ยนะปะนะบ้านี่ขัดเป็นเจ้าโซนดาวผมเปิลโซนดาวผมใบโซนดาวผมบุญตำไรประมาณอาจารย์ปูมาอาจจะเอ๊ะเอ็มมองดักโปรไฟล์นี้ป่ะนะดักโปรไฟล์นี้ดักชุมพกโกนแต่มาลองไปหายเนี่ยป่ะนะดักผมเปิลดักผมใบดักผมบุญแต่หลายกล้องปีปอนมีมาปอนกระมาปอนผมบุญมาปอนผมเปิลมาปอนผมใบมาปอนผมบุญนะป่ะนะบ่าสำหรับมาตัวซังโซนดักผมเปิลดักผมใบนะป่ะนะบ้านในกล้องปีปอนต่างอ๋อนะป่ะนะบ่ากล้องปีปอนต่างอ๋อนี่ป่ะนะยกชมบังไฮอัมปีกาเสวากรรมบองรมลูได้เราฮะตอนจัดให้มินกาตัวตู้เขาเติมปีขนมแห้งนะพอนะบองโอนติงเตยยึดชมมีกาตัวนี้จูนบองโอนอยากไปปีชั่งน้ำไทม์จูนครึ่งตบตายจำนวนบ่มเปิลมุกนะบองพอนะบ่า
អ្វីដែលសំខាន់បំផុតគឺមានបណ្ឌិនីជូនបងប្អូនរយៈពេល2ឆ្នាំបងប្អូនអាចទិញហើយបងប្អូនយកមកជួសជុលនៅហាងយើងខ្ញុំម៉ូតូណាក៏ខូចដែរបងប្អូនណាមិនថាម៉ូតូមកថ្មីម៉ូតូមកទឹកម៉ូតូអីទេបងណាគឺម៉ូតូណាក៏ខូចដែរបងប្អូនណាអស្រីបងប្អូនអូខេបងប្អូនអស្រីអស្រីបងប្អូនអស្រីបងអត់មានទេបងណាបាទស្កុបពីប្រហែលបាទស្កុបពី020តម្លៃ2000ជាងបាទស្កុបពី021ក៏ជាង2000ណាបងណា CPR 600តម្លៃប្រហែលទេបងប្អូនចង់ជំរាបជូនបងប្អូនថាបងប្អូនដាបាទ CPR 600តម្លៃវាជាង5000តវ៉ាប្រភេទម៉ូតូមានផ្លាកលេខបើអត់ផ្លាកលេខមាន6000ជាងមាន7000ជាងណាបងណានេះបងប្អូនសិត1000បាទកូនខ្មែរបាទសួស្តីបងប្អូនសុខសប្បាយសិត1000 10000ស្ដាង CS ថ្មីតម្លៃប្រហែលបាទ CS ថ្មីតម្លៃរបស់វាគឺ6000ស្ដាងបាទសួស្តីបងប្អូនស្កុបពី021តម្លៃប្រហែលបងប្អូនស្កុបពី021បងមានណាបងណាបងមានតែតម្លៃវាជាង2000តវ៉ាណាបងណាបងប្អូនអាចខលមកលេខលេខហ្សិនឬមួយបងប្អូនអាចខលមកក្នុងเพจណាបងណាបាទបងប្អូនអាចឆាតមកเพจបងប្អូនអាចបានឃើញម៉ូតូផ្ទាល់តែម្ដងនេះបងប្អូនស្កុបពី020ណាបងណា21តោះឃើញអ្នកបញ្ជូច្រើនសិត250បាទនេះបងប្អូនស្កុបពី021ណាបងណាបាទលយមែនតែនតែម្ដងមិញនេះខ្ញុំនិយាយអំពីបងប្អូនដែលអត់មានប្រាក់ចូលរួមអត់មានអ្នកធានាកូកាទី2គេហៅកូកា VIP ប្រភេទម៉ូតូតូចណាបងប្អូនណាបាទបងប្អូនអាចធ្វើការបង់រំលោះជាមួយហាងយើងខ្ញុំបានបានន័យថាដាក់ភ្លាមយកភ្លាមណាបងប្អូនណាសម្រាប់បងប្អូនត្រូវការម៉ូតូជិះភ្លាមភ្លាមតែម្ដងបាទបងប្អូនស្ដាប់ខ្ញុំឲ្យច្បាស់ណាបងប្អូនណាបាទសូមឲ្យបងប្អូនចាប់អារម្មណ៍បន្តិចសម្រាប់បងប្អូនត្រូវការធ្វើការបង់រំលោះលឿនលឿនឲ្យដាក់ភ្លាមបានភ្លាមបាទបច្ចៈជូនបងប្អូនសម្រាប់បងប្អូនចង់ដាក់ភ្លាមបានភ្លាមបងប្អូនមានប្រាក់$250រហូតដល់400 500ឬ600ឬ700ណាបងប្អូនណាដាក់ភ្លាមបានភ្លាមតែម្ដងបាទដាក់ក្នុងរយៈពេល1ថ្ងៃដាក់ក្នុងរយៈពេល1ថ្ងៃដាក់ក្នុងរយៈពេល2ម៉ោងដល់3ម៉ោងណាបងប្អូនណាដាក់ភ្លាមបានភ្លាមសិត300បងប្អូនកូនខ្មែរបាទតម្លៃ3000ក្រាស់ណាបងប្អូនណាបើសិនជាម៉ូតូអត់តមានផ្លាកលេខបើមានផ្លាកលេខ3000ស្ដៅណាបងប្អូនណាបាទគាំទ្របងពេញបេះដូងបាទអរគុណណាបងប្អូនណាបាទអរគុណបងប្អូនណាជូនព័ត៌មានបងប្អូនបន្តទៀតសម្រាប់បងប្អូនចង់ទិញម៉ូតូតូចនៃហាងម៉ូតូដានចំណាប់យើងខ្ញុំមានការធានាជូនបងប្អូនរយៈបណ្ឌនីរយៈពេល2ឆ្នាំគ្រឿងតុបតែងថែមជូនបងប្អូនគឺចំនួន7មុខបាទថែមទាំងពិផ្លាកលេខថែមទាំងមួកសុវត្ថិភាពតែងថែមទាំងពីកាំងកាតារីកណ្ដាលបាទបងប្អូនណាបាទថែមបណ្ឌនីជូនបងប្អូនរយៈពេល2ឆ្នាំតែម្ដងណាបងណាអឹមស្លាប់បាទអឹមស្លាប់មាន2000ជាង3000បន្តិចណាបងណាអាច2005 2006 2007 2008ណាបងណាបងប្អូនអាចសួរថាហេតុអីក៏មាន2007 2008បាទម៉ូតូហ្នឹងវាមានអាខ្លះមានផ្លាកលេខអាខ្លះអត់មានផ្លាកលេខអាខ្លះប្រាស្រុកថៃហើយណាបងណាតោះបងប្អូនជាទីគោរពនឹងទីតាំងបងនៅទីក្រុងភ្នំពេញណាបងណាមានរូបមានទុកបាទទីតាំងបងនៅទីក្រុងភ្នំពេញយីហោបងដានចំណាប់ណាបងណាបាទយីហោបងដានចំណាប់តោះអូខេយើងខ្ញុំចង់បញ្ជាក់ជូនបងប្អូនម្ដងទៀតសម្រាប់បងប្អូនមានប្រាក់ចូលរួមណាបងប្អូនណាបងប្អូនមានប្រាក់ចូលរួមមានតែ250ដុល្លារ400ដុល្លារ500 600 700បងប្អូនដាក់ភ្លាមបានភ្លាមតែម្ដងបញ្ជាក់ជូនបងប្អូនត្រឹមនឹងធ្វើការសំណងអាចបង់រំលោះបាទជំរាបជូនបងប្អូនបងប្អូនធ្វើការសំណងបងប្អូនយកលុយ600មកបាទ6ដុល្លារ600ដុល្លារបងប្អូនដាក់ភ្លាមបានភ្លាមតែម្ដងខ្ញុំយល់ថាបងប្អូនធ្វើការសំណងអត់មានលិខិតបញ្ជាក់ប្រាក់ខែណាបងប្អូនមានលុយ650ដុល្លារឬ750ដុល្លារបងប្អូនដាក់ភ្លាមបានភ្លាមម្ដងបាទ R25 បន្តិចទៀតបង្ហាញបងណាបាទ R25 បន្តិចទៀតបង្ហាញជូនបងប្អូនហើយណាបងបាទត្រៃហ្មងបងបាទត្រៃមាន2000ជាង3000ជាងណាបងណាបាទ R15R15018តម្លៃ2000ក្រាស់សិត1000បាទសិត1000 10900ណាបងណា10900ប្រភេទសិត1000បងអូន R25 បងអូនមើលលយទេបងណា Accenter Accenter 020បងអូនសម្លាញ់ចង់បញ្ជាក់ជូនបងប្អូនថា Accenter 020គឺតម្លៃរបស់វាអូខេគឺ2000ស្ដើងណាបងណា2000ស្ដើងតោះបងប្អូនជាទីគោរពនិងជាទីរាប់អានឥឡូវយើងជុំនិយាយអំពីបងប្អូនជាអ្នកធ្វើការកាន់ឯកសារ3មុខអត្តសញ្ញាណ1ប័ណ្ណកោសាមួយនិងលិខិតបញ្ជាក់ប្រាក់ខែ1បងប្អូនជាកម្មករកម្មការនីរោងចក្របងប្អូនជាសន្តិសុខបងប្អូនជាអ្នកអនាម័យបងប្អូនជាបុគ្គលិកក្រុមហ៊ុនបងប្អូនជាគ្រូបង្រៀនប៉ូលីសទាហាន PM បងប្អូនធ្វើការតាមហាងការ៉ាអូខេណាបងប្អូនណាធ្វើការតាមហាងការ៉ាអូខេបាទបងប្អូនធ្វើការតាមក្លឹបតន្ត្រីផ្សេងៗបងប្អូនអាចយកឯកសារមកបង់រំលោះជាមួយហាងម៉ូតូដានចំណាប់
อัดปะบะได้บองปนเอาแต่บองปนมีเอกสารได้ยื้อช่อมกับปงแต่ทวีการเรียบรวมนี่นะบองปนนะบองปนจังดับเพลียมโยเพลียมกับบ้านบองปนจังดับอย่าไปปีที่ไงแต่ไปที่ไงกับบ้านนะบองปนนะป่ะอาศัยเลยรัดเพียบระบบปนนี่ปนจังบ้านไอแอร์ปนจังบ้านไอแอร์ทำไมแจ้งเรื่องจังบ้านไอแอร์สแกนแฮนจังบ้านไอแอร์ประเภทมอเตอร์แต่ปลาสกมายหายมีพลาดเล็กหรือมูลหรือเบี้ยไหมดูปีร้อยแต่ไล่เว็บหมอปนกระดาษปีปนสตาร์นะปนนะปนกระดาษปีปนสตาร์บาจาบอกบาจาปอกไม้สละเล็กตำไรประมาณบ่าโอเคสัวเอ็มมองบ่าบาจาปอกไม้นั่นเดลัยพิวกดดักมองผมรู้ให้ปอนะบ่าตำไรไว้เชียงบุญปอนต่อมานะปอนะเชียงบุญปอนโซนบุญนะปอนะโซนบุญบ่าพิวเหมือนเนี้ยกดจีไอดอลเขยิมได้ให้กดโจมมือเคยกดโจมมือปีที่ไงไอ้ปอนบ่าจะกดปิงจัดนำประเภทบาจามีนพลาเล็กบ่าโอเคยึดช่องช่องไปแจกจุนบอมปนถามบอมปนจังติงมาโตประเภทจะปนสดติงประเภทผลิตภัณฑ์บอมมาได้บอไทยสดกับยึดช่องมีนะปนะยึดช่องมีนท่าต่อตัวกับมองมาโตนะปนะป่ะมีการต่อตัวกับมองมาโตต่ออะไรเคยก็โอเคมาเจอเนี่ยปนบัตรกระดาษบัตรเอ้ยกระดาษจุนมุกใช่ปะห้างมาโตห้างบองห้างมาโตบองสะอาดนะจำชมช่วยเต็งบ้าออกคนนะพอนะบ้า W S ไลแบบไม่บ้า W S มีใบบอลเชียงบุญบอลเชียงนะพอนะ R มาเพย์พรำแต่ไลประมาณ R มาเพย์พรำมันเต็งเทียบดำบองแผลแต่ไลนะพอนะบ้าชมเชียงมาโตบานออดบ้าเชียงมาโตกับบานนะพอนะบ้าออดเดอร์อังตีบองโอนกับท่าบองโอนเชียงมาโตบองโอนเชียงได้เชียงอีนกนะพอนะเชียงตกเชียงตู้ไอทัวร์กาบองหลุดบานนะพอนะไอ้ทุกการบ้องรู้จะมวยหางยืดจังบานนี่พอนะบ่าเสียหายบ่าเสียแม่โอนด้าบ่าเสียหายพอนะดุกปีเลยฮะโซนดาวบัมเปิลอะไรประมาณบ่าไอ้ดอลดุกปีเลยฮะโซนดาวบัมเปิลใบปอนสตางค์นี่พอนะใบปอนสตางค์บ้านในประเภทโดเรียงนี่พอนะบ่าดุกโซนดาวบัมปีเลยฮะโซนดาวประมวยนี่พอนะบ่าโซนดาวประมวยนี่ตั้งหลายเชียงปีปอนต่อมานี่พอนะอ่ะซองโซนมาเพย์บ่าอ่ะซองโซนมาเพย์ตั้งหลายบ่าวีประมาณบ่าปีปอนสตางค์นี่พอนะต่อบอมโอนจิตที่กรบนั่งจิตที่ระบานอ่ะไล่โจประเทศบอสได้บอมปอนนะบ่าแอร์มาเพย์ปรามประเภทมาโตปราบิกนะบอมปอนนะบ่าประเภทจิตเคียงปรา LED บ่าชั้นนำบ่าวีบอมโอนจับรำมือมือบ่าลอยระเบียบไม่บ่าเรียงเวรระเบียบไม่แอร์มาเพย์ปรามนี่พอนจับรำโจประเทศบอสดำดองบ่าแอร์มาพยายามบันในกำลังปีเลยฮะนะพอนะปีเลยฮะสับเซ่ป่ะโอเคนี่กระดาษยาวมาฮะป่ะแอร์มาพยายามบอกโอนเคยจับพร้อมได้พอนะป่ะประเภทผลิตภัณฑ์บอจะปอนสดนะพอนะป่ะมะยาวมาฮะนะพอนะเคยยาวมาฮะได้พอนป่ะยาวมาฮะป่ะสีมังเบาเบี้ยคือสีมังเบาเบี้ยในขังดำได้ป่ะวิมินชนังสีมังเบาเบี้ยในขังกล้องยืนลงปงจอลนี่พอนโอเคอันนี้ไออันนี้คือชี้เกย์ไฮทาจมนุยป่ะสิมังดำใบเอาวีลืมมันซันนะปนะป่ะไอเอาวีลืมสิมังรึแต่ประตูแต่ไม่ลองนี่ปอนโอเคเอามาพยายามนี่ยงจอมจับเสียชวนมองปอนท่าบอลจัดหนึ่งทีมั้งเอามาพยายามนี่คือประเภทมาโตประเภทสปัวนะปอนนะป่ะแต่สปัวนี่ปอนปอนไอจีมันเท่าท่าปอนปอนจีเติมมันโรยสมาร์นะปอนนะป่ะมันโรยสมาร์ปอนป่ะปอนปอนโอเคแล้วปากสาวฉันกลุ่มจอมเฉยป่ะบอกโอนจำเบอร์บางเสาป่ะการนับบางเสาเดี๋ยวมีวิธีแชร์ทำนองนะพอนะป่ะยื่นออกตอนไปแชร์เพลิงออกตอนโหลดนี่พอนะอะไรไปแชร์ก่อนมือติดสันบนบ้องดมลูกบ้องมุนประมาณป่ะไปแชร์ชุนบอกโอนคลิกคลิกมาโซนมาเพย์มาร้อยมาเพย์ปรำไหลไปเชียงปีปอนนะพอนะบ้องมุนประมาณอ่ะสไลด์เลยประคายโอนประมาณนะพอนะอ่ะสไลด์เลยประคายโอนประมาณป่ะบอกโอนไอ้สลับสมเลยพอนะป่ะสำเร็จวิวออสสกายใช่บอมปอนมูลหายได้คุณชมท่าสำเร็จออสสกายประเภทมาโตนี่คือบอมปอนอายโยต์ปราปราบานอายทันนี้ถ้าผลิตมันจับบอมปอนดีตีมุ้ยวิวสำเร็จมาวิวมันทั่วออยรมคานป่ะดอลติจาราฮิวเตชอร์ได้ป่ะนะป่ะตีมุ้ยตีปีเยอะช่องจังไปหางชุดบอมปอนท่าไทยบานวิวออยรมคานป่ะสำเร็จมาวิวบอมปอนบานสตาร์ไปใหม่นั่งนะป่ะนะป่ะสำเร็จมาวิวคือสงัดแต่ดองนะป่ะนะประเภทมาโตนี่คือปรังโบมุกกรอยนะป่ะนะป่ะปรังโบมกรอยอันนี้ปรังกรอยป่ะให้ปลาปรังโบมนะปอนะป่ะปรังกีบนะปอนะป่ะโอเคทางมกเบี้ยกับปรังโบมนะปอนะแต่อดอาเบแอร์นะปอนป่ะแต่ซาสีวิตีประมมได้ปอนะป่ะนี่ยกช่องจังปะหายออมปีไอประตูทางนู้นปังหายปีมาสั้นป่ะ
มาสั้นบ่าวิ้งคือมาสั้นวิ้งบ่าวโอนจับมือกอสมังบ่าวิ้งวะนะบ่าวกอสมังวิ้งปีกอสมังบานปีบานน่ะบิสตองวิ้งปีนะบ่าววะนะบ่าวบิสตองวิ้งปีให้ช่วยถ้ากำลังวิ้งประมาณกำลังปีเลยฮะนะบ่าวนะบ่าวกำลังวิ้งปีเลยฮะอาคังคราวนี้อาคังครบอาบ่าววิ้งครบมาสั้นนี่คือเกทเวอร์สำหรับเปย์มอโต้ทมเปย์นาวิ้งตุบหนึ่งจอลวิ้งทนหนึ่งจอลนะบ่าวนะวิ้งไอทนหนึ่งจอลบ่าวไฮลีปีบ่าวสุดใส่บอลสกสบายโอเคแอร์ดับพรำบ่าแอร์ดับพรำปีปอนกระนั่งปนนะแอร์ดับพรำปีปอนกระนั่งปนลีปีแวลคัมปนสบายบังดมลูกบังมุนประมาณคลิกโซนมาไพ่บ่าบังมุนประมาณอัดไซเลอร์ประคายปนประมาณปนตะกายโยอยากไปมาชิ้นน้ำหรือปีชิ้นน้ำนั่งปนนะบ่าในปนยกช่องจ้องไปแช่ชุนบังปนทำบ่เทบ่เพย์มาโตนี่เติมแต่มาโตตุ่มเละบังปนคือใจวิเทปนบ่าใจวิสความความนั่งบ้านในแต่บังปนปลาในสโลเกียมันตะกันปนนะบ่าความความให้ยกช่องเหมือนบ้านทัวกาโครเมกสายยึกชมเหมือนบ้านทัวกาเลียงเมย์ท่านผู้ชมนะป่ะยึกชมโยสำน้ำดำโยมาบังฮันจานลายจูนปองโอนแต่มาดองเดี๋ยวผมป่ะโอเคปองโอนเคยอันนี้กลายกลายเป็นท่านผู้ชมนะป่ะจะสาวกลายเป็นกลางกลอยนี่ผู้ชมชัดหนึ่งกลายเป็นกลางกลอยนะผู้ชมนะอันนี้จะสาวกลายเป็นกลางกลอยโอเคดอกสาวมันจะสาวกลายปนชมบาดกลายไปปองโอนมือนะผู้ชมนะป่ะบาดกายปล่อยมือนี่ปอนข้างกายข้างเราเวียนี่อดเมนดไอบานนี่ปองคนนะบ่าเล็กตัวเวียนแต่ชอบของเกลอมกายเป็นน้องแต่แรกมาโตยายมาหานี่ปองปอนไอชัวทาโอเคปองเล็กตัวไทยกูมันดักในชอบมันสินหรือมันดักตัวขมุกบ่ามันดังทำไหมบ่าเนี่ยแกหาตาเนี่ยวิเชียรซักแกปอนเล็ดปอนโตน้องน้องแกดักเล็กตัวกลอมกายกับน้องนะปองคนนะบ่าโอเคยึดช่องจ้องไปแจ้งชุนปองปอนมันโตเตี้ยสำหรับประเภทมาโตโอเคแอร์มาเพย์พรำนี่ฮัทไอ้บางทีฮัทแอร์มาเพย์พรำพรูแอร์มาเพย์พรำกี่สัปดาห์ถ้ากำลังเป็นปีโดยฮานะบอลนะตาบอลจะเดินตีกระดบช่วยแชร์วิดีโอเนี่ยบันลังไปโรยมาบอลป่ะช่วยแชร์วิดีโอเนี่ยลังไปโรยมาบอลนะป่ะบอลแชร์ไปบันไปโรยยึดช่องไปหายเชียร์โอเคเนี่ยแต่ตีกำลังเตยยึดช่องเหมือนกาฟรีไปมันสั่นชูนบอลบอลนะบอลนะตาเลยนั่งสู้หัวไอ้ดอลประมาณเนี้ยเนี่ยแต่กดละดีทำไรเธออัดคืนกว่ามาโยไปมาซันซ้อนบอมปอนะป่ะต่อบอมปอนจะติดกรุบช่วยแชร์วิดีโอเนี่ยมวยเนี่ยมวยซันปอนะป่ะโอเค C O X ป่ะ C O X บอลสกอร์ผ่องผล C O X บอลสกอร์เลยปอนะป่ะเมียนมาน X D ซิมทมอโกบอลจังเย่ไปแอร์มาไปปรามแต่ไรประมาณบอลเตียเลซันมาด้วยนะเตียเลซันแอร์วันป่ะแอร์วันแต่ไรเชียงบมเชียงปรามปอนแอร์ซิกแต่ไรเชียงปรามปอนะปอนะแอร์ซิกมีปลาเล็กหลายเชื่อมปรำปอนจับรูปผิวแต่ดองป่ะแอร์วอนแต่หลายวิเชื่อมปรำปอนโดยที่แอร์วอนโซนแบบเปิลออโต้มีปลาเล็กนะพ่อนะป่ะเชื่อมแบบเปิลปอนไอเชื่อมปรำปอนโซรี่ปอนต่อบอมโอจิตี้กับรบหนึ่งจิตี้เราเป็นเนี่ยลายต่างออกเนี่ยอะไรช่วยแชร์วิดีโอนี่เนี่ยมูเนี่ยมูจังพ่อนะป่ะต่อบอมโอจิตี้กับรบหนึ่งจิตี้เราบ้านอะไรช่วยแชร์วิดีโอนี่เนี่ยมูเนี่ยมูฉันออนไลน์ชื่อไปรวยมาปอนต่อบ้านเนี่ยปีรวยหกสับบ่มใบเนี่ยนี่บ่แซมเนี่ยมวยเนี่ยมวยยังกระทำบันชื่อไปรวยนะป่ะนะป่ะนี่ปอนยื้อช่องจ้องป่ะห้าของปีเอ็มอภัยพรำโดยไลค์พิวต์ต่อไต่ที่กอดสกอร์เลยป่ะนะป่ะประเภทเอ็มอภัยพรำนี่กอดสกอร์แต่เอดับพรำนะป่ะนะป่ะเอ็มอภัยพรำนี่ลอยเหม็นแตนนะป่ะนะป่ะสมเลยมาเวียตีมวยเกผลัดเมาเกทเวอร์สมเลยวิอัดเอาลือคลังไงปอนะป่ะตีมวยตีปีประเภทมาโตนี่คือประเภทมาโตปลาทงตึกนะปอนะป่ะประเภทมาโตปลาทงตึกส่วนถ้าประเภทมาโตปลาทงตึกคือปลาหรือเบียร์ไม่ป่ะกาณาบองโอนกาณาบุรุษเติมมาสนุกกระไดวิครุบมาสมองวิตั้งฮาวิเวิร์ดโอโตมาติดแต่มาโดนปอนะโอเคบองโอนยังช่องจ้องไปหางปีรูปเพียบนึกมอโต้ย้ายมาห้าแอร์มาเพย์พรำได้มอโต้ครอบสรีห้อยมอโต้ได้ต่ำนึกได้เกย์กับปงแต่ปิ้งนี่ยมนะบอกว่านะป่ะกับปงแต่ปิ้งนี่ยมป่ะเมียนเลยนะเมียนในห้างมอโต้ดันจำนำนะพอนะอ่ะเลยเนี่ยไปอยู่ไทยบันเทิงมาแล้วมาแล้วพอนสำลังแทะปีปีร้อยหกปีร้อยเจ็ดจำถ้าจังบันปีร้อยอ่ะเลยลาบันปีร้อยแทะบันดาบันดาแต่ไม่ต้องพอนตาช่วยแซมเนี่ยมุ้ยเนี่ยมุ้ยโอเคเมาแต่ไม่ต้องพอนสำลังบองจองสตับแอร์วอนบ่าแอร์วอนติดเทียบแบบบองสตับบ้านนะพ่อนะบ่าใบปอนแบบมวยเลยฮะโอเคบอลจะเตะพ่อนะสำหรับบอลโกนข้างหน้าใบปอนแบบมวยเลยฮะจะเตะบอลแอร์มาเพย์พรำใบปอนแบบใบร้อยเข้าบอลนะบ่าเข้าต่อบอลจิตติกรบเนื่องจิตติเราบ้านเยอะช่อมจอมไปหางปีและคันบองดับลัวมอโต้หางเยอะช่อมไปแจ้งชุนบอลบอล
จับปีดำไล่ใบปอนเชียงลางเตอร์เราโหดดับบุญปอนเชียงนะบองปอนนะบองรวมรวมมาวิ่งน้องจนล้อมาร้อยดับมาร้อยมาไพ่มาร้อยสามมาร้อยใส่กระเอามาร้อยห้าบองปอนไอ้ช่วยกาบองรวมรวมบ้านอย่าไปปีหมดน้ำเราโหดดับบุญน้ำดูที่ดูที่หนึ่งมันโตโตนะบองปอนนะป่ะดูที่หนึ่งมันโตโตอย่าไปในกาบองรวมเมียนอย่าไปปีหมดน้ำเราโหดดับบุญน้ำกาประคือมวยจัดประมวยจัดประมวยโอเคใบปอนบุญเราจะไตรก็ปอนนะใบปอนประมวยจะไตรก็ปอนจะไตรก็ปอนนะป่ะปอบอ่อนคอมพลีทนะปอบอ่อนบาสันเนตีตลอดไตรก็คอมพลีทมาโยเปรมสันนะยิ่งนี่หายนะปอนนะอัดเลยมาซานเนี่ยอัดยิ่งเลยไงประหยัดตาอัดมาโยเปรมสันไอสกอเพชชาตังลงเพชนะปอนนะป่ะโอเคปอบอ่อนเตะไตรปอบอ่อนโยเปรมใบปอนใบเลยห้าปอนจะไตรก็ปอนก่อนขมาจะไตรก็ปอนออซีอัดมีนะปอนนะป่ะยกช่องจังไปแจ้ชุนบอบอ่อนท่าแบบเพชมาโตโตครบมากครบหมดในห้างมาโตดันจำนับนะปอบอ่อนนะจับเราเมื่อตอนนี้ครบมากครบหมดนั่นน่ะนู้นมาตัวห้างดันจำนับบอลปนบอลตลอดมาวิ่งห้าซับหกซับจัดซับแปดซับเก้าซับแต่ปนน้อยปนนะห้าซับหกซับจัดซับแปดซับเก้าซับไอ้ปนนะประเภทมาตัวครบมากครบหมดครบโมเดลบาสันเชียร์มาตัวทมจับไปตำไล่ใบปอนเชียงลางเตอร์เราโหดับบุญปอนสไตล์บอลปนบอลรวมรวมมาวิ่งมาร้อยมาร้อยดับมาร้อยมาเพย์มาร้อยสามมาร้อยใส่บาสันเชียร์มาโต้ปรำปวนลางเตยป่ะบอมอดบังรมลวงมาวิ่งมาร้อยจัดมาร้อยแปดมาร้อยเก้าบานในถักกล้องปีรอยนะปะนะบานในถักกล้องปีรอยเฮงห้อยบาสุสไอเฮงห้อยใบปอนผมมวยดับเขาให้ปะนะป่ะสกคากัดเสาะป่ะออกคนนั้นปอนสกสบายใบปอนปีรอยปอนสำลังจัดไตรปอนใบปอนปีรอยจัดไตรปอนนะจัดไตรปอนปันตอนปันติ้งเจ็บหายจัดไตรปอนใบปอนผมใบร้อยเข้าปองใบปอนมาร้อยเข้าจ่าเพียนัดป่ะจ่าเพียนัดป่ะแอมาไพ่ปรำใบรอยใบปอนแบบมวยรอยบอลเขานะปอนะบ่าเขาให้บอลบอลติ๊กเตี้ยบ่าบอลจังไอ้ไตรบอลเสียเธอไม่เอาบันใบรอยเชียงบ่าลวดตำไรปีแซชูนบอลโอนหายจีมวยโจตำไรปีแซหายตีปีมีการดิสคาวน์ไทม์บันบ่าบอลชูนบอลโอนดับน้องนะปอนะบ่าไปแจชูนบอลโอนเป็นต่อเตี้ยสำหรับบอลโอนจีเนะโรซี่นั่งเนะทัวร์แกจังโยมาโตทำไมโยปราปราแมนเต้ป่ะจังโยมาโตได้กำเนิดปราปราแมนเต้มันทำมาโตโตครุบมะครุบโง่เหนื่อยหางมาโตดานจมนับป่ะตีมุ้ยตีปีมาโตทุ่มจับไปตำไรใบปอนเชียงลางเต้บองปอนก็อายทัวร์กะบองหลุบานจับตำไรปรามปอนลางเต้ก็บองปอนอายทัวร์กะบองหลุบล่วงบางเนี่ยโรซี่มีเอกซาตปีมกได้บองนะป่ะอัตชิมันบันครูซาเนี่ยทัวร์กะมีเอกซาใบมกอัตชิมันบันครูซานั่งลิขิตบัญชีประคายโกคาติมุ่ยสำหรับบอมป์อุนอัมินประโจรวมซ้อบอมป์อุนจังโยมาโตจะปราปรานะบอมป์นะมันจำไม่มินแต่นี้มันจำไม่มินประโจรวมมุ่นนะบอมป์นะกรอนแต่บอมป์อุนรองจำเอกซาปีทั้งไงแต่ไปทั้งไงประเภทมาโตทุ่มกระไรมาโตโต้กระไรเนี่ยดาอัมินประโจรวมตอนแต่ซ้อนะบอมป์นะอัมินประโจรวมตอนแต่ซ้อบอมป์อุนรองจำเอกซาปีทั้งไงแต่ไปทั้งไงสำหรับบอมป์อุนได้มีประโจรวมเกี่ยหัดเสวา VIP นะปะนะป่ะคือบอมป์อุนกรอนแต่มีประโดลาโจรวมปีร้อยดอลลาร์เราโหดดอกบุญร้อยปมวยร้อยหรือปะร้อยบอมป์อุนดักพริมโยพริมแต่ลองป่ะมันทำมาโตทุ่มมันทำมาโตโต้มันทำมาโตมาตักแน่บอกนะป่ะโอเคมีประโจรวมดักพริมบานพริมน้องจนลอดตายมวยไงบานในอยากไปปีมองแต่ไปมองนะปะนะป่ะบอมป์สมือไอแอนติดมือบอลนะต่อปอนจังมือไอแอร์ใบปอนประมวยเลยฮะปอนปอนขอให้ปอนนะแอร์มาพยายามใบปอนบูนเลยฮะจะไตรปอนป่ะสู้ใส่ปอนจ่อปอนจังบานไอแอร์นะเอาประเภทน้ำปอนนะป่ะไอแอร์มีจราจรมาจราจรหมดแต่ลองปีเลยฮะก็มีนป่ะปอนจังบานปีเลยฮะก็มีนจังบานปีเลยฮะก็มีนจังบานบูนรอยก็มีนนะปอนนะป่ะดับโอเคปอนเปล่าไหมนั่งมือบีอันดับเดอะเว่ยป่ะโคโรนาเอ้ปอนดักชั่วโมงโคโรนาเวอร์ชันพูดแต่ไม่ลองนี่ปอนจับรอมือนะปอนนะป่ะบีอัมดับเดอะเว่ยประเภทมอร์ชีเอมาปอนปีรอยเซเซนะปอนนะบีอัมดับเดอะเว่ยปอนเคยสิญโยวิทย์นี่สิญโยจมดักจักจอกรามนะปอนนะบีอัมดับเดอะเว่ยนี่ปอนจับรอมือมือปอนนะป่ะโอเคเอาปัญหาสำหรับบอมป์อุนเตรกาคอมมันบอมป์อุนไอซู่ชี้จมงอลนามูเซมซีให้ก็ส่งสนมโปมูได้นะปอนะบ่าก็พลิกยีเดียวจงกระไรบ่ายึกจมชลายเหมือนตอนบอมป์อุนกลุ่มลุจีนะปอนะบอมป์อุนกลุ่มลุจีกลุ่มลุทังนะปอนะแต่สาขยมันบานดังไงปอนะบ่าตีมวยตีปีบ่าเส้นเดียวขยมเหมือนบานชลายสิ่งคำนับปุกไม้บอมป์อุนไอดอลดังอ้อ
อาชีสไลอับกลมปลอดกายประกันผัวกาไปอยู่มีจราอ้นนะพ่อนะบ่ามีจราอ้นมีจราเนี่ยนะบ่องพ่อนะบ่าโอเคมาให้บ่อนใบปอนปรามรอยหกบ่าบ่องสรุปบ่าบีอัมดับเดอะเวย์ตับมาปอนเซซอัดมีนะพ่อนะบ่าแอร์เซ็กมีนอัดบ่าแอร์เซ็กกับพงศ์จะจับรูปเพียบไปพ่อนะบ่าแอร์เซ็กใบปอนแบบใบร้อยบ่องเราเข้าให้พ่อนะใบปอนแบบใบร้อยเข้าให้บ่อนเข้าให้บ่าย่อมเย่ปุ้งแผลปอนไอ้มวยคือใบปอนสตางค์พ่อนะบ่าใบปอนสตางค์สมมือแอร์ดับพรำติบานอัดบ้องมาแอร์ดับพรำในดักหังหังมกนะพ่อนะตาปอมโอนจิตที่กระลบยังจิตที่รับอ่านแอร์มาไปพรำใบปอนปีโดยปลายปอนรอเขาให้พ่อนะใบปอนใบร้อยบ้องโอเคจะไตรบ่ใบปอนปาราฮาเขาปะดอยพ่อนะตาอะไรช่วยเสียบ้านชื่อใบร้อยมาพ่อนป่ะช่วยเสียบ้านใบร้อยมาพ่อนป่ะจะมีชุดมาปอนมาต่อที่สำหรับปอมโอนตรกาโยมาโตโตจะปราปราปอมโอนไปแจ้งชุดปอมโอนปองรำลัวในห้างมอเตอร์ด้านจำนำมอเตอร์โต้กรุบมากรุบงดคือบอมอดบองตลอดมาวิ่งห้าสัปดาห์หกสัปดาห์เจ็ดสัปดาห์แปดสัปดาห์แต่ปปน้อยนะวะนะอัดปะบะได้บอลประเภทมอเตอร์ทุ่มจับไปแต่ไล่เชียงปีปอนลางเตอร์เราโหดดับใบปอนเชียงเราโหดดาวโจกบาดบุญปอนบองปอนไอบองตลอดมาวิ่งมาร้อยดับมาร้อยมาเพย์มาร้อยสามมาร้อยสายบาสันเจตไล่บุญปอนกระเราโหดดับปรำปอนเชียงลางเตอร์บองปอนบองตลอดมาวิ่งนะปอนนะบ้าลอยลอยจังอะอาสังหารจังอ่ะตะไลประมาณบังหลบมาวิ่ง104 105 106 107 108ตะปนนั้นป่ะนะบ่าไอ้แอตะไลประมาณไอ้แอมี3,000ชิง4,000ชิงนั้นป่ะนะแอซิกตะไลประมาณแอซิกตะไลชิง5,000นะป่ะนะ3,000บังซุยบ่า3,106โอเคเฮลโลไอดอลบ่าថ្ងៃนี้มีลูกครูខ្ញុំลูกครูพอลผักใบประหยัดใบขูดได้มันดังเอ้ยบังสำลันอ๋อคนนี้เราบ้องในการโชว์มือการไล่เราบ้องบ้องบ้องพอลช่วยกับมันมวยมาบ้องโอเคบ้องพอลลูกครูแกให้ลูกครูยูโดผักไม่ไปไปเขาอ้วนได้มั้งกุยเลอร์สปินดังกุยเลอร์สปินมาดอกต่างหามคลังนะบ้องโอเคบ้องพอลช่วยกับมันมวยใช่ป่ะให้บ้องส้มส้มกับมันมวยสั้นก่อนก่อนจีไอดอลขย่มให้ก่อนจีครูเราบ้องขย่มนะบ้องพอลป่ะโอเคคนขมาสู้ใส่บ้องตีสั้นนะป่ะนะจ้าตีสั้นจิตแอร์ซิกป่ะจิตแอร์ซิกแกหาบ่มใบใส่บ่มใบนะพ่อนะจิตแอร์ซิกบ่มใบใส่บ่มใบนะพ่อนะบ่มใบใส่บ่มใบดูกาตีป่ะดูกาตีโซนดับใบป่ะประเภทดูกาตีนี่มีภายจะบุญปรามครึ่งพ่อนะบองสมือแอร์ซิกมือพรีมต่ำรองนะพ่อนะปันเลโนลีฮัวตาบอมอุนจิตที่กรุบหนึ่งจิตที่รับอ่านเยอะช่อมจังไปหางปีมอโต้ปีหางเยอะช่อมป่ะแมนอูดทำมีมอโต้ชราด้วยพ่อนะป่ะจังปิดประหารทางมอเตอร์ยึดช่องมินชราดักสำหรับลูกบอมโอนจังสู้จีปอดมินบอมโอนจังมินจีจงงอลบอมโอนจังดังประเภทห้องดาหรือเบียไม่ชั่งน้ำหน้าพอเล็ดนั่นประเทศหน้ายายมาห้านั่งหรือเบียไม่ป่ะซุยคีนั่งหรือเบียไม่บอมโอนมีมันตะเก็บนะป่ะมีมันตะกรุบมากรุบหมดแต่ไม่ต้องแอร์มาเพย์ปราบใบปอนปีเลยฮะบอมโอนสำลันจะไตรป่ะนะป่ะจะไตรบอมจังชวนปอดมีนบองปอนบรรทออที่สำหรับบองปอนจีเนี่ยโรคซีนังเนี่ยหลุดโดหรือเนี่ยทเวกาตุ้ยทมกันหน่อยบองปอนจีทเวกากรมหุ่นไอจนโตทมบองปอนทเวจีมนตรีดิชาบองปอนทเวจีแกหายทามนตรีไปลิปไปอ่ะมะบองปอนไอทเวกาบองรู้จมวยหางบองบานนะพ่อนะป่ะปีปอนปรำรอยฮอกเอโอเคปอนตาบองปอนจิตติกรบหนึ่งจิตติรับอ่านยื่นช่องไปแจ้งชวนบองปอนมาลองตีนะพ่อนะประเภทมอโต้โต้กันหน่อยมอโต้ทมกันหน่อยบองรมลู่เมียนยาเปปีมาชั่งน้ำเราโหดดอกปูนชั่งน้ำประเภทมาโตซ่องประเภทมาโตโตกรุบมากกรุบหมดบองโอนไปแจ้งชุนบองโอนมาดองให้มาดองตีนะเนี่ยได้อัดเมียนหลีกขัดเป็นแจ้งเนี่ยได้อัดเมียนประโจรวมเนี่ยได้อัดเมียนจำใบเนี่ยอัดเมียนเนี่ยทีนี้อัดเมียนประมากะมาเส้นกับบองโอนไอทเวกาบองรมลูบานได้ครอนแต่ไอกระซ่าเราบองโอนดมเรือบองโอนเมียนอัตชิบันมุ้ยบันครูซามุ้ยนั่งบอมโอนรองจำเอกสารปีไงแต่ใบไงโกกาตีมุยประเภทมันโตทมกันเลยมันโตโตกันเลยแดงเนี่ยถั่วกาแดงเนี่ยดอกซีแดงเนี่ยลูโดดอกแรกบอมโอนมีนโอเคบอมโอนมีนประโจรวมบอมโอนจำปราวประสิวาวกรรม VIP ป่ะบอมโอนมีนประโจรวมกรอนแต่ปีเลยห้าสิบล้านเราโหดดอกบุญรวยดุลลาน้ำบอกว่านะปมวยร้อยปมปร้อยดักเพลียมบานเพลียมแต่มาดองนะบอกว่านะป่ะดักเพลียมบานเพลียมแต่มาดองป่ะกาประนุเทียดยังช่องจังไปแจ้งชุนบอกว่ากาประมวยใจประมวยใจปมวยมวยใจปมเปิลนะบอกนะป่ะมวยใจประมบานในกาประขนมหม้อป้อนมวยแท้กาดับประมดล้า
มวยจังแบบมวยขนมขายกาดอกแบบเปิลละมวยจังแบบเปิลมาขายกาดอกแบบเปิลละขนมมวยแคมปลาใช้มวยป้อนดอกละบาร์มาร้อยดอกละกาเชียงมารีเลยปะนะเชียงมามวยดอกละทุกคนบ่าไอเต้มีนอดบ่าไอเต้มาตักมีนนะปะนะบีนปีปอนสตาร์ปีปอนกระหันนะปะนะตาปอบอุ่นจิตที่กระลบนั่งจิตที่รับอ่านอ่ะเลยจ่อปอบอุ่นโจลัดโจเซียมเนี่ยมวยเนี่ยมวยจำปะนะอ่ะเลยเชือกช่อมตุกอากับบางมวยสำหรับปอบอุ่นหนึ่งบอลเตี้ยยืดย่อมหนังทั่วก้าบังฮันปีต่ำไรแอมาเพย์พรำสังคมนับอ้อมอุดบุกไม้ต่างออกเนี่ยปริมันต่างออกเนี่ยโชว์มือการไล่ดอกบอกย่อมเป็นนับอ้อมอุดเตยปอบอุ่นบางปริมสันนะปอนะป่ะมาบางปริมสันแต่ไม่ต้องนี่ปอนฮองดาทริมซองมาเพย์นี่ปอนมีจราลอยนะปอนะป่ะจราลอยนะปอนนี่ปอนแอมาเพย์พรำนี่ปอนบานในกรอมใบปอนปรามร้อยนะเดี๋ยวชมไปแจ้งชุนมาปอนกรอมใบปอนมาสัตว์มาป้อนต่ำไรบ่เวียมาเมินแบบบุญร้อยนะปอนโตล่าป่ะยึกชมจังไปห้างปีออมปีมอโต้ได้ยึกชมมีนในกระนองห้างสำหรับบองปอนท่าบองชมอัดจังทัวร์กะบองรู้ที่สู้ไอ้กษัตริย์ชราชัยเตะชัยไอ้ตัวเตะชูขมักเลยกลัวกะดักบองกะบองรุมลู่หรือบองปอนเกินนึงเรียสากาสั่งงัดชุนบองปอนต่ำน้องนะปอนนะป่ะเกณฑ์หนึ่งเดือดสาขาสำนักระบบปอนส้มใบเนี่ยชิดคางระบบปอนโก้เกณฑ์เหมือนดังได้ฮัทไอ้บางเกณฑ์เหมือนดังเกณฑ์มีกาคลาจัดเกณฑ์มีกาทันเนียเนปัญหาเกิดจะยุ่งระบบปอนแต่มาลองนะปอนนะไปแจ้งชุนปอนมาลองเตี้ยเพราะกาไอ้กษัตริย์ระบบปอนนิมุ่ยนิมุ่ยแต่ทวีกาบังระลุเกณฑ์หนึ่งเดือดสาขาสำนักชุนปอนแต่มาลองตัวทากเกณฑ์ตลอดแจ้งชุนปอนตัวตาเกตตอนเตะปอนเกนึงสากาสำงัดชุนปอนเกมันได้ตอนเกต้าปอนนึงบังลำลูกได้เถื่อนจังเอ็บรัวกาโรซี่หนีมวยหนีมวยเกตแตงแต่สากาสำงัดย่อมเฮียนตันีชุนปอนปอนยกเกตจะยกตันีชุนปอนตีมวยพรัวกาโรซี่กาบังลำลูกอ่ะแล้วเกกับปงตอนสมัยนะปอนนะบ่าอัดปัญหาที่ปอนปอนบ่ากาประมวยใจประมวยใจแบบมวยมวยใจแบบเปิลเตียงมันโตทมเตียงมันโตโตกรุบมากรุบหมดกรุบสตรีนะปอนนะตีตังบองนาทีกรงปงปิ้งมาชัวรองก่อนกระดิ่งปอนนะตีตังบองนาทีกรงปงปิ้งมาชัวรองก่อนกระดิ่งปอนนะป่ะยี่ห้าบองยี่ห้าดานจับนับนะปอนนะป่ะยี่ห้าดานจับนับในปอนแอร์ซิกป่ะแอร์ซิกต่ำไล่เบาเบี้ยคือจิ้มปลาปอนต่อบานะปอนนะจิ้มปลาปอนต่อบานี่ปอนมอตโตบาจานี่คือเตรียมหนึ่งโยนปอนนะป่ะบาจานี่คือเตรียมโยนกอดทวีกาบองรูดดูขี้นี้นะปอนนะป่ะลอยมันได้มอตโตบาจามีพระเล็กนี่ปอนนี่ปอนอําสลาแน่ปอนนะบ่าปอนมือมาชูแต่ม่องนะปอนนะบ่าอําสลามือมาชูดาថ្ងៃนี้อาเชียสไลปอนสําลังทั้งอ๊อกนี่บ่ซั่นจะฉลายคอมเมนต์มันตัวนะปอนนะบ่าโอเคสอมสภานัดบ่าจะมีสู้บ้องพระบ่าอ๊อกคนสอมสภานัดโอเคโอเคเวลานี้ให้สอมสภานัดโอเคมองประมาณนี้คนซะมอง7เลยปอนนะโอเคสอมประมาณนัดตําเนปอนนะโอเคអរគុណដែលសំផានតែងតែផ្ដល់នឹងការរាប់អានតែងតែផ្ដល់នឹងការចូលមើលការ live មិនមែនតែសំផានមួយទេមិត្តមិត្តយុវវ័យទាំងអស់ដែលគ្រប់គ្រងហាងម៉ូតូដានចំណាប់ដែលធ្លាប់តែឃើញថាហាងយើងខ្ញុំមានគុណភាពបាទតែងតែឃើញការគ្រប់គ្រងពីហាងយើងខ្ញុំយើងខ្ញុំមិនមែននិយាយតែមាត់ទេបងណាយើងខ្ញុំមានបណ្ឌនីយរយៈពេល2ឆ្នាំសម្រាប់ពួកម៉ែបងប្អូនទិញម៉ូតូដែលម៉ូតូធំអត់មានផ្លាកលេខមានបានធានារយៈពេល2ឆ្នាំមានការថែមជូនបងប្អូនបានបើកបោះបាទថែមជូននៅការធានារយៈពេល2ឆ្នាំថែមជូននៅគ្រឿងតុបតែងមួយចំនួនធំណាបងប្អូនណាបាទយើងខ្ញុំចង់បញ្ជាក់ជូនបងប្អូនម្ដងហើយម្ដងទៀតរាល់ការយើងខ្ញុំកំពុងធ្វើការឡាយនេះយើងខ្ញុំមិនលក់ម៉ូតូផ្ដេសផ្ដាសខុសតម្លៃទេបងប្អូនណាបាទគេនិយាយពាក្យមួយម៉ាត់គេនិយាយថាឲ្យស្រួលស្ដាប់លក់កាប់លក់ផោលក់បោកគេអត់ទេបងប្អូនយើងខ្ញុំមានការរកស៊ីយូរអង្វែងបានតែតក់តក់ពេញកំពង់កាលាយមិនមែនចេះតែយើងនិយាយតាមតែផ្ទេះផ្ដាស់ឲ្យតែរួចពីមាត់ទេបងប្អូនយើងខ្ញុំមានការធានាជូនបងប្អូនត្រឹមត្រូវណាបងណាបាទមានការធានាជូនបងប្អូនត្រឹមត្រូវព្រោះបើសិនជាមិនត្រឹមត្រូវគេទិញម្ដងថ្ងៃក្រោយគេលេងមកទិញបាទហៀសុំមើល Face 300តោះមើល Face 300មើលព្រាមតែម្ដង Face 300ណាបងណាបាទ Face 300មើលមើលនឹង Face 300បាទមាន3ពណ៌បាទមានពណ៌សមានពណ៌ប្រផេះហើយមានពណ៌ទឹកបិចហ្នឹងបងណា Face 300នេះផលិតផលរបស់ប្រទេសថៃហ្នឹងបងណាបាទសុំទោសព្រឹកមិញឆេះតែ3ម៉ាស៊ីនទេជូនពរឲ្យការលក់ដូរដាច់អូខេបងសំឡាញ់សុំទោសព្រឹកមិញឆេះតែ3ម៉ាស៊ីនទេចុះអាម៉ាស៊ីនមួយទៀតតាបងប្រុស
บองตันสุพอลใช่ไปมันสั้นไปเดี๋ยวยกมิ้งบอยไปเช็คคลังมันแรงพลังบองเอ้ยบอยจะเธอไอส้มยีกัดอยู่มวยก้อนติซาบองตันตอนสุพอลนั่งผักมิ้งก็จะแทะกองอยู่มวยช่อมตาใจดอนนั่งก็แทะตาโลกองเตอร์เราโหดตาสายสับเชียงสายสับผมมวยสายผมเปิลกอดตาหอกกอดตาก็ตาหอดกอดแล้วก็กุยเลือดสเปียนให้ผักมิ้งช่อมจังไปกูได้บองเอ้ยบองยีแมนเตนนะบองนะผักมิ้งจังไปกูดูขี้นี่บองผักมิ้งนะบองนะบอลสมโตนี่ยดามอยเล่นติดยังมันนะป่ะโอเคสายชุบนี่บ้องบอลไอ้เมื่อผักมิ้งเนี้ยแทะยมพลิกตะลางลิบละอาแทะข้างมุกพลิกตะลางมูทีสบ้องไอ้เมื่อโอเคถ้าบอลบอลจิตติกระดบนั่งจิตติระบาลดูกระตีตะไลประมาณนี่บอลจับมันดูกระตีมาหนานบอลดูกระตีบ่มใบสายบ่มใบหรือมูดูกระตีไฮเปอร์มอนตัสหรือมูก็ดูกระตีบ่มบุญห้าบ่มบุญนะป่ะนะป่ะดูกระตีบ่มใบสายบ่มใบโซนดับใบตะไลเวียคือเชียงผมเปิดปอนนะป่ะนะป่ะแอร์ซิกแต่หลายชื่อผมมวยปอนนะป่ะนะต่อบอบโอจิตี้กระดบนั่งที่เรือบ้านเยอะช่อมจังไปหายไปเพิ่มประเภทไอแอร์ปีเลยหานะป่ะนะไอแอร์ปีเลยหากองตึกเมียโซนผมเปิดป่ะเล็กตัวไปมาพายแต่มาลองนะป่ะนะป่ะไอแอร์ปีเลยซ้ำป่ะโซนดับมวยปอนนะป่ะสูงเมื่อโซนมาพายปีบอลสตาร์กันปอนต่อจับรูปผิดมือแต่มาลองปีบอลสตาร์กันปอนนะป่ะต่อบอบโอช่วยแซวพี่โอนมีเนี่ยมวยเนี่ยมวยนะป่ะนะป่ะยึกช่องจังไปแจกชวนบองโอนบรรทออที่สำหรับบองโอนเจเนี่ยลุดโดนึงเนี่ยโรซี่บองโอนเอาแต่มีนประจำโนจับปีมร้อยห้าสิบล้านล้านเต๋อมันจำใบมีนเนี่ยตอนนี้มันจำใบมีนเนี่ยตอนนี้มันจำใบมีนประโจรวมมันจำใบดำกอลไอซ่าสินบองโอนตกไอ้บองโอนก็เลยยอมมาโฟโต้เก็บกุหลาบบองโอนเองมาบองโอนบองโอนมีนประจำโนบองโอนชูโตกี่ลูกชูแจกกี่นายนะบองโอนนะนี่ยีรวมอ้อยแต่บอกโอนมีประจำโนจับปีมร้อยห้าสิบล้านล้านเต้อป่ะโอเคบอกโอนมีประจำโนจับปีมร้อยห้าสิบล้านล้านเต้อมีตัดสินบันมุ้ยบันครูสามมุ้ยเนี่ยทัวร์การมีเอ็กซ์ตร้าใบมุกตัดสินบันมุ้ยบันครูสามมุ้ยนั่งนี่ขัดแจ็คขายมุ้ยนะป่ะนะป่ะบอกโอนอายุมาโตจะปราบตัดโดยนี่สำหรับบอกโอนมีประโจรวมอดมินเนี่ยตอนนี้ไอ้ดักมาโตไอ้ดักเอ็กซ์ตร้ายอมมาโตบานป่ะกรอนแต่เอกสารบอกบอกโอนรงจำเอกสารปีไงแต่ไปไงนะบอกนะประชาชนบอกโอนนอนเตียงเนี่ยแต่อดมีเนี่ยตอนนี้อดมีประชารวมรงจำเอกสารปีไงแต่ไปไงนะบอกนะแต่ซาบัดยะจงกรานี่มีโอเคพิวคลากรทัวการทัวดำหนาวเมาแต่ซากรโอเคกรสับโกกาเยอะเหมือนจะบ้ากรทัวขาดเปิลจำนวนตีมวยจำนวนตีปีเยอะชมมีการชันเตะหนังกองชายตอมชูนบอกโอนเชี่ยวเวียงบอมโอนจำได้เปรวเลียบอมโอนหมกดอลเฮยบอมโอนดับบันโยเอ็กซ่ามาจมูกให้บอมโอนดับเอ็กซ่าช่องมันบันฉบับล้อบอมโอนดับบองไข่ดับเพลียมบันเพลียมแมนเต้บองช่องดับตามการไล่ดับเพลียมบันเพลียมอ่ะแล้วมาดอลเฮดไอ้บันจะลงจำปีที่ไงบ่าสำหรับบอมโอนอมินประโจรวมเฮยอดมินเนี่ยตอนนี้นะบอมโอนนะเอ็กซ่าบอมโอนปีที่ไงแต่ปีที่ไงนะบอมนะบองแหงบองไอควาบันบาสันจีลุยเหมือนครบบ้านควาบานนะพ่อนะไอควาบานจงจะรอปีร้อยต่อไปร้อยบ่าไอควาบานนะพ่อนะปอนติงลุยสดปอนควาลุยปีร้อยต่อไปร้อยปอนไอควาบานนะพ่อนะบ่าประชาชนบอกปอนสมมือสัตว์ปีร้อยห้าต่อปอนได้สมมือสัตว์ปีร้อยห้าจับรูปเพียบมือแต่มาลองนะพ่อนะต่อบิดโซนมาพายบิดโซนมาพายอดมีเนี่ยปอนสำลังนะพ่อนะสัตว์ปีร้อยห้าบ่าสำลังวิปีปอนกระต่อบานนะพ่อนะไม่ปีวันกระไอล้างยอดสัตว์ปีร้อยห้ายอดแข็งบ่พี่ไปเขื่อนเทียบปอนบ่าต่อบอมโอนจิตติกรบนั่งจิตติเคดอัมบัยโดยไกลทำไมอดมีนะพ่อนะเคดอัมบัยโดยไกลสัตว์ปีเรหานี่มาตักปลายปีปอนกระหันนะพ่อนะปีปอนกระหันใบปอนสตาร์ปตอเทียบปอนยังมาเคดอัมบัยโดยไกลเคดอัมบัยโดยไกลอดมีนะพ่อนะเออไปเคดอัมบัยโดยไกลมาตักมีนทำไมอดมีนะพ่อนะมาต่อบรรทอนเทียบสำหรับบอมโอนรายการทุกการบองดับลู่บองโอนอมินประโจรวมซอกบองโอนอายโยมโตปราปราบานได้กรอนแต่บองโอนรองจำเอกสารปีทั้งไงแต่ใบทั้งไงแอร์ซิกแฮงบองมีนประมาณเครื่องมาโอเคแอร์ซิกแฮงบองมีนผมเนินนี่ปีเนินหนูปีมีนปรามเครื่องบองมีนปีอนุมุ้ยดักขังขอยมุ้ยโอเคมีนปรามเครื่องมาพีน้ามาสู้ใส่บองสบสบายโอเคบองโอเคบองออกุลสังคมไงนามุ้ยบานชุบบองมาออกุลวัดคำต่างออกนี้นะพอนะบ่าออกุลจมพูสนานจัดออกกุนในการกับมันตัวปอนติงก็ได้ปอนมันติงก็ได้ปอนกรวนแต่มอมือหางเลงก็ได้นี่คือสัตว์สังติการคอนโทรลนะปอนนะสัตว์สังติการคอนโทรลเยอะช่อมสมชั่วมุกอารมณ์จะหางสมต
ตตัวการสวากุมนาวัตมีนปุกไม้บองโอนไอเดินต่างออกนี่หรือมวยกว่าเตจนตู้ตื่นไอเฉยมาแหงมาโตด้านจำนับนะพงศ์นะป่ะเยอะชมมีการตตัวสวากุมโอนป่ะชนำน้าพงศ์จอมบานชนำน้าพงศ์นะส่งกับมันมาลองเตี้ยอาเชสไซบ์แบบโอนเยอะชมชลายกับมันตามการไล่มันต้อนโอนไอแต่ละโจตามเพลงนะพ่อนะห้างด้านจำนับมีการติงลุยสดหนึ่งการฟื้นการบังรู้นะพ่อนะจังดังตำไรแอร์มาเพย์พรัมซ้ำสะพานนัดป่ะไอเคไอดอลชลายเพลียมตำรองใบเนี่ยตีเต็ดอย่ามองชลายพ่อนะซ้ำสะพานนัดแอร์มาเพย์พรัมบอลติงเต็ดบังชลายชูนโอนแต่มาลองนะพ่อนะป่ะบอลติงเต็ดขนมพรัมเนี่ยตีเต็ดบังหนึ่งทุกการชลายชูนโอนแต่มาลองนี่พ่อนะป่ะพรัมเนี่ยตีเต็ดบังหนึ่งทุกการชลายชูนแต่มาลองกระปงจะพักตักบองโปนเอ้ยกระปงพักตักนะบองโปนนะบ่าบองโปนสุดาบองให้ไทยเย่เย่ชาลกอได้ไหมให้บ้านบ้านบ้านจะเอาชลายฉลองบองกระปงพักตักนะโปนนะดาสนีโปนดาสนีพักตักนะโปนนะกระปงกอยังกูนะใส่ใส่จุกาเบีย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 เห็นได้กอกอได้โปนนะบ่าต่อหกตักหนุ่ยช่างบองโปนบ่าตักเนี่ยไล่ต่อผ่าปีลิตยังโปนนะบ่าตีตังเนินหนาบองบ่าพี่เสียโซนดับบุญดับรำบ่าพี่เสียโซนดับใบดับบุญดับพรำบานในท่าบ่าดับใบดับบุญดับพรำบ่าแคลงแต่ไหลไปปีปอนสตางบ่าเส้นมารอยมาไพ่พรำมาปอนเชียงนะพ่อนะบ่าซีบีบุญรอยมีนนะพ่อนะซีบีบุญรอยมีนตาบอมปอนจิตติกรบนั่งจิตติดาวบ้านเยอะช่อมบรรทอนการไล่ชูนบอมปอนบรรทอนเทียบอ่าแล้วเยอะช่อมหนีเยออมปีโกกาที่ปีบอมปอนนะบ่าอมบังไม่หนีเยออมปีอัดมีประโจรวมอัดมีเนตันีแม่ในบอมปอนบ่าอ่าแล้วเยอะช่อมหนีเยออมปีโกกาที่ปีหางบองมีมาโตจานบ้าออกคนนึงพอนะบ้าห้องได้แอร์บองมุนมาปอนไม่ได้บองมาโอเคมาปอนเอ็มแต่มาลองนะพอนะห้องได้แอร์บองมุนมาปอนคือเอ็มแต่มาลองแอร์มาไปปรำหนึ่งทีได้ชายเพียบแต่มาลองกับพอนะบ้านี่เย่อมปีกาบองลูติสันบอลชมโตตานี่เย่อมปีโกกาบองลูกกีฮาโกกาที่ปีกาโกกา VIP นะป่ะนะโกกาที่ปีคือโกกา VIP ป่นป่ะตาบอบอนจังจะมีจูนบอบอนนะโกกาที่ปีคือโกกา VIP สำหรับบอบอนมีประโจรวมจับปีมะปีร้อยห้าสำหรับลาลังเต๋อสมานังบุญร้อยประมร้อยหรือประมวยร้อยบอบอนจังยอมมาโตโตครบมากครบงดโยนจีครวนแต่บอบอนมีประโจรวมปีร้อยห้าสัปดาห์ระหดบุญร้อยปรำร้อยผมมวยร้อยผมปร้อยดักเพลียมยกเพลียมแต่น้องนะพ่อนะโกกาตีมวยอัดมีนเนี่ยตอนนี้อัดมีนตัวเป็นจำอัดมีนประโจรวมอยากไปปีทั้งไงแต่ไปไงอยากเป็นบาสันอยากบอกโอนเชื่อเรื่องโยโกกาตีปีอาซองโซนมาให้ปีปอนสตาร์นะพ่อนะปีปอนสตาร์โบนายคอนมันเลยกับสันโกกาตีปีบอกโอนมีประโจรวมปีร้อยห้าสัปดาห์บุญร้อยเดือนละปรำร้อยผมมวยร้อยนะบอกผมนะบอกผมดักพลิมบานพลิมแต่มาลองบานในท่าดักปรักบานอะไรอย่างนี้โกกาตีปีคือสีวากรรม VIP นะพ่อนะสมสัมพันธ์นัดป่ะแอร์มาเพย์พรำบันติกบองปังไฮชูนผมแต่มาลองประเภทมาโต้โต้บองตลอดมาวิ่ง50 60 70 80 90ประเภทมาโต้ทุ่มจับปีตำไรปีปอนเชียงระโหดดับบุญปอนบองตลอดมาวิ่งมาร้อยดับมาร้อยมาเพย์มาร้อยสามมาร้อยสามสำหรับปัจจุบันนะพ่อนะนี่พ่อนประเภทมาโตทุ่มป่ะประเภทมาโตทุ่มจับหลายปูนปอนกระลางเตาหลอดปรำปอนเชียงหรือประมวยปอนเชียงบองปอนบองตลอดมาวิ่งมาร้อยสายมาร้อยฮอกมาร้อยเจ็ดมาร้อยแปดมาร้อยเก้าบานในคราวปีร้อยนะพ่อนยะเป็นครับบองรวมมีนยะเป็นปีหมดน้ำหลอดตลอดปูนชิ้นน้ำนะพ่อนะมีนยะเป็นหมดชิ้นน้ำหลอดปูนชิ้นน้ำนะพ่อนะป่ะวายแลมป่ะวายแลมปอนซูสไลป่ะซีบีบุญร้อยนี่ตัดลายเชียงใบปอนต่อวานะพ่อนะเชียงใบปอนต่อวาคือมาโตมีการตัดนี้อยากไปใบชั่นนำตัดน้องซีบีบุญร้อยนี่พ่อนะบันในตัดอตอนปลาสกไม้ฮะอตอนมีพระเล็กนะพ่อนะตัดลายเชียงใบปอนต่อวานะพ่อนะวายแลมป่ะวายแลมตาโอเคบองปอนจิตที่กระดบนึงจิตที่รับอันอยากไปในกาบบองลูกปีมาชั่นนำโรโฮดอกบุญชั่นนำกาประมวยใจประมวยใจผมมวยใจผมเปิดบันในทำหมดมวยป้อนกาดับปลาดับละมวยป้อนกาขนมข้าวดับปลาหมูดับละมวยป้อนกาขนมข้าวดับปลาเปิลดับละนะพ่อนะบ่ามีมาโตพีซไอครุบมากครุบหมดครุบสรีนะพ่อนะบ่ามีอัพละเล็กกับมีนอัดพละเล็กกับมีนบ่ามีปอนจะปอนสดกับมีนบ่าปอนไทยสดกับมีนนะพ่อนะบ่าดูกะตีครุบมากครุบหมดครุบสรี
ยึกช่องช่องไปแจ้ชุนบอบโอนบนตอที่สำหรับบอบโอนติงมอโต้ในห้างมอโต้ด้านจำนับยึกช่องมีการแทมชุนบันบักบอสำหรับปุกไม้บอบโอนตีมวยแทมชุนบันแต่นี้อย่าไปปีชั่นน้ำตีปีแทมชุนเครื่องระหดับเปิลมุกนะพอนะไประหดับเปิลมุกต่อบอมโอนจิตติกรบนึงจิตติรับอันยึกช่องหนึ่งทัวร์การบางห้างจำหลายชุนบอมโอนจับดองอันแล้ววิวหัวหนึ่งหัวหนึ่งปรามนาทีพอนะไปต่อบอมโอนจุดดาวเลื่อนบันติกนะพอนะบอมโอนช่วยไลค์ช่วยแชร์เนี่ยมูลเนี่ยมูลสั้นพอนะไปโอโต้จานแมนเทนจับดองบอมโอนนะไปบอมโอนมินโมดมินมามินครุบสรีสำหรับบอมโอนเชื่อเรื่องบอมโอนไอติงเจริญสดกบาลทัวร์การบ้องหลุมลูกบาลบอมเพย์มาโต้โต้บอมโอนไอบ้องหลุมลูกมองน้องจุลละห้าซับหกซับเจ็ดซับแปดซับเก้าซับตะปนน้องนะพอนะบ่าบอมโอนเตรก้าอดมินนะแต่นี้อดมินตัดสินบ้านบอมโอนเนี่ยแต่นี้อดมินพระโชรุ่มอยากไปปีที่ไงจะไปที่ไงไอกระซาเกนึงอ่ะพลูชุนบอมโอนบ่าบอมโอนจองปราบปราศวากรรม VIP บ้านในจะพระบอมโอนมินพระโชรุ่มปีเลยห้าสิบล้านเราโคดอกบุญร้อยปรำร้อยปมวยร้อยปมปร้อยดับปลึกบ้านหลังนี้บ้านในทุ่งจุฬาสักปีมาของทุกคนนะบ้าสมมือสัตว์มาป้อนบ้าจะมีชุดบอลตัวล้านติดเตี้ยบอลมาให้สัตว์มาป้อนนะพอนะอ่ะแล้วบอลมาให้ปีประเภทแอร์มาให้พรำชุดบอลบอลสั้นบ้าตำไล่บอลเบี้ยคือใบป้อนบุญร้อยห้าสิบดอลลาร์นะบอกพอนะใบป้อนบุญร้อยห้าสิบล้านชั้นส่วนดับประมุ่ยประเภทมาโตปลาบิ๊กให้มาโตปลาบานอย่างใสอย่างโปรกำลังปีร้อยห้านะพอนะชุนปอดมีชุนบอมโอนบาสเซนเชียบอมโอนตีไตรให้บอมโอนกลุ่มพลิกมาบางเปรย์มันสั้นนะพะนะบาอัดบานบาบางเปรย์มันสั้นเด้คุณยอมไปให้จะอายรอเรื่องตามเพย์ตามรองนะพะนะบาอันเชยบอมโอนแต่ตีไตรใบปอนบุญเลยฮะอายมาบางเปรย์มันสั้นในแห้งมาโตด้านจำนำแห้งเยอะช่องมีการแต่เนื้อชุนบอมโอนอัมปีตำไลปิดประกอบตีมุ้ยคือตำไลทีพซาตีปีรัวกาบอมโอนมือการไล่ดอกบ่อหางยึกช่องช่วยจัดไล่ช่วยเสียเปย์บอมโอนมาติงห้ายึกช่องมินโจ้ทำไล่พิเศษชุนบอมโอนขนงกำรัดตีมวยกำรัดตีปีคือมีการแต่เนี้ยชุนบอมโอนอยากไปปีชั่นน้ำในประเภทแต่บอมโอนติงมาโตไม่สดนั่งมาโตทมดาอัดตัวมีนพลาเลยบ่าเส้นแต่มาโตมีนพลาเลยยึกช่องมีการแต่เนี้ยชุนบอมโอนอยากไปมวยชั่นน้ำกันละนะบอกนะมีดบันแต่เนี้ยชุนบอมโอนตรมตรึบอมโอนโยตติงแต่ปลาประหารบอมโอนท่าโอเคไงคราวอายอมมาลุ้นในห้างนะเว้ยอายอมมาลุ้นในห้างมาโตด้านจำนำยึกช่องมีการตัวติ้งมาโตผีห้างมาโตโอนว่ายึกช่องบินนะปะนะมันเริ่มแต่ปนเอาเจ้บอมโอนติ้งผีห้างเจ้บอมโอนจ้องยอมมาลุ้นโดไวโดลังสตรีหรือมวยลุ้นเชิงโยลุยปลาปลายึกช่องมีการตัวติ้งผีบอมโอนบินนะปะนะไปบอมยอมในไทยบอมหลุมลุ้นบ้านจะมีช่วงบอมในไทยบอมหลุ้นบ้านนะปะนะไปในไทยบองบานอัดบานจะมีชุนบอลนะแคดบองหลุมลวดบ้านเนี่ยสมสุพันนัดบ้าใบปอนบุญเลยฮะกับสารีบองบ้าออกกุนนะพอนะกับสารีปอนสมสุพันนัดสกสบายออกกุนในสนามชัดมัดแพะต่างออกนี่ออกกุนในไอดอลต่างออกนี่โชว์มือการไล่ตั้งปีเนี่ยตีดับโบว์ดอนเนี่ยตีจงกระไรยึกช่องจังจะมีชุนบอลปอนทายยึกย่อมเมียนกาสบายชัดในปีดับบอลปอนมีการควบคุมจมพัวห้างมอโต้ด้านจมนับยึกช่องตัวตัวในการคอมเมนต์อัมพีบอมโอนบาสเซนจะยึกช่องเพื่อการไล่นี่เย่สำได้นานแต่เลือดลู่เฮ้ยทีปีนี่เย่เต้มันเตยจัดระบบบอมโอนหรือมวยก่อนนี่เย่เต้อัดเตยไปแจ้งกันได้นานมวยยึกช่องส้มออยบอมโอนกายลำอยึกช่องขนงและคณะสถาปนานะบอมนะบ่ายึกยื่นสลายนี่ยื่นเตยแต่เห็นคอมเมนต์ชมวยนี่นะบอมนะบ่าใบปอนบุญเลยฮะตำไล่นู่บอมโอนมาติงอาจ่อตำไล่มวยปีแซชูนบอมโอนตีมวยตีปีมีการไทม์ชูนแบบบันบักบอสไทม์ชูนแบบบันตันนี้อยากไปปีชั้นไทม์ชูนน่าเอาไว้เอาไว้ได้ยึกช่องกำปองจะทุกการไล่รอโฮดดาวเปิดมุกนะบอมคนนะบ่าอากุนในสนามจัดบอมโอนต่างออกนี่ได้โจมือการไล่ดอกบาหางยึกช่องบอมโอนจ้องตั้งแต่ประเภทมันโตห้องด้านบินโมดไอ้คลาบบอมโอนไอ้ขมันมาบ้านบอมโอนไอ้สู้มาอย่างยึกช่องประเภทโซจิมีนสตรีนะครับบอมโอนไอ้สู้มาบ้านใช่มาห้าประเภทมันโตทุ่มมีสติครับบอมโอนไอชัวร์ประมาณบอมโอนไอโจสุดมือการไล่ให้บอมโอนไอชัวร์เชี่ยจำแนกเจ็ดดังสำหรับบอมโอนปุกไม้ต่างออกนี้นะบอมคนนะบ่าบอมแอร์มาเผยพรำอาเบอเอาบ่าจะบีบจูนบอลซ้อมสุพรรณนัดออดมินอาเบอเอนะบอมนะบ่าอันนี้เบอร์ซึ่งจะโซนดอกบ่มใบไปให้จะมินอาเบอแต่นี่โซนดอกบ่มวยออดมินอาเบอให้ซ้อมสุพรรณนัดนะบอมนะต่อบอมโอนจิตติกรบหนึ่งจิตติรับอันยึกช่องไปแจ้งชุนบอมโอนบนต่อที่สำหรับบอมโอนสำหรับบอมโอนได้เชียร์ตรายกาทัวร์กาบ้องหลบลู่ในห้างมาโตยึกช่องนะบอมนะ
บองโอนอัดบ้าได้บองโอนกรอนแต่บองโอนมีเอกสารโดยยึดชมกับปงแต่รีบรวบสำหรับบองโอนมีประโจรวมตีตังบองในตีกรงพรมปิงนะพ่อนะบ่าตีตีกับบองทมตีตังบองในตีกรงพรมปิงมาชูรองก่อนกับร้องยีฮาวดันจำนำไปแจ้งชุดบองโอนมาตอนที่บ่าเส้นเจ็บบองโอนมามือจังมารอฮางยึดชมบ่าเส้นเจ้ารอฮางมันเคยบองโอนไอคอนมาเล็กๆกับเส้นบ่าตีมวยบองโอนไอชายโจเพย์นะพ่อนะซีบอปรำรอยโซนดับมวยCBOS 500 ตลายบ่อเวียมีพลาเล็กตลายเชียง 3,000 อัดพลาเล็กตลายบ่อเวียจะเชียง 1,000 นะพ่อนะบ้องดุกไปโดยใกล้ตลายประมาณบ่าดุกไปโดยใกล้จะมีช่วงต้นตลายปีปอนกระดานะพ่อนะปีปอนกระดาอ๋อ CP 100ตลายเชียง 2,000 บ่อนะเชียง 2,000 ประเภทมันต้องมีพลาเล็กสลับนะพ่อนะตาโอเคบ้องโอนจิตที่กรบหนึ่งจิตที่เราบ้านเยอะช่อมชมส้มนี่เย่บันเต็กสำหรับบ้องโอนเนี่ยโรซีหายโกกาติมุสสำหรับปอบอ้นมีประโจรวมนะพอนะไปปอบอ้นเนี่ยโรซี่ปอบอ้นเนี่ยลูกใบลูกสมล้อลูกกระติ้วลูกกาแฟลูกบังแอมลูกปลาเชอร์ลูกเตรลูกไซลูกสไปเชิงลูกไข่อ้ายลูกโดมุกโรบอจีประจำไงบ้านในทานลูกโดมุกตำแหน่งตู้เตอร์มันทาโรซี่ทมมันทาโรซี่โตจะพอนะไปปอบอ้นจีเนี่ยลูกออนไลน์ครูประเภทปอบอ้นจีเนี่ยรถลานตักซี่ไปละลานตักซี่กระดอยลานกรองกระดอยนะพอนะไปรถกองใบไปรถพาสเอฟก็อาจทุกกะบองหลุมรูปมาในกรอนแต่มีประจำโนจับปีมร้อยห้าสิบดอลลาร์ลางเตยโกกาที่มวยมันจำใบมินแต่ตอนนี้มันจำใบมินตัวเป็นจำมันจำใบมินประโจรวมนะพ่อนะบ่าโอเคอันนั้นโกกาที่มวยเนี่ยทุกกะวิ่งบ่าบอมโอนทุกกะไอ้ชะละบอมโอนทุกกะจิตกรรมกองกรรมการนี้นี่ยิ่งปีปัญหาไอ้กษัตริย์บอมโอนเติมมินอาตัดสินบันมวยบันกุซามวยนั่งหลีกขัดเป็นแจ๊ประไทยมวยบอมโอนเติมมินอาตัดสินบันจีโกกาตีมวยบอมนะอาตัดสินบันมวยบันกุซามวยหลีกขัดเป็นแจ๊ประไทยมวยบอมโอนอามินหลีกขัดเป็นแจ๊ประไทยตีบอมโอนจีทเวกาเบียบจีกันตุยสลักจีกรรมกรกรรมการนี้บอมโอนไอ้จำนวนดอยบอมโอนมันตีช้าบอกลอยตามตีนี้คีไอ้ปริมระบายกะใบไข่จงกราบตีนี้คีนะพ่อนะอาซองโซนของไพ่ปีบอลสตาร์งต่อมานะพ่อนะโอเคสำหรับบองโอนจีกรรมกรกรรมการนี้บองโอนจีสอนสอบบองโอนจีเนี่ยอนามัยบองโอนจีบกกระดกรมหุ่นบองโอนจีครูบังเรียนบองโอนปริติเฮียนไปอ่ำนะบองนะปริติเฮียนไปอ่ำทัวร์การตามห้างกระดาบเคป่ะทัวร์การตามคลับนั่นใจเซ็งเซ็งบองโอนเชียงสำนองกรุ๊ปแม่กรุ๊ปไหนเชียงตกเชียงตูเชียงใต้นะบองนะอัดเรืออ่างบองโอนได้อ่อยแต่มีพระบิวัดจับปีมร้อยห้าสิบล้านล้านเต้บอมโอนอายโยมตัวปราประบานป่ะคือบอมโอนเอกสารบอมโอนดำไรกับบอมโอนมีอัตสินบันมุ้ยบันกุซามุ้ยหรือขับเป็นเจ้าพระไทยมุ้ยนะบิดตำไรประมาณป่ะบิดตำไรปีบอลสตาร์นั่นป่ะนะโกกาตีมุ้ยบอมโอนอามินประโจรวมซ้อหรือมุ้ยกับอามินเนตันีเอกสารบอมโอนเกออาปลัวบอมโอนมาในราชอาณาจักรอย่าไปปีง่ายแต่ใบง่ายเนตดอกอามินเลยซ้อก็อายทัวร์กับบองรู้บ้างได้โกกาตีปีสำหรับบองโอนตาบองยมใจกาดักเพลียมบานเพลียมนะยมใจกามาโตทมยมใจกามาโตโต้ยมใจกามาโตดักเพลียมยมจังบานกระไดกระไดแต่มาดองนะพอนะบ่าอัดประบาดที่บอกว่าครุบแม่ครุบมดครุบสตรีอ้อยตาบองโอนจับร่มจังติงมาโตโยปราปรามีนประโจรวมปีร้อยห้าสิบล้านบุญร้อยล้านประมวยร้อยหรือประมาณร้อยบองโอนดักปรึกบานอย่างนี้บานที่ต้องจะรอแต่ปีมาองนะบองนะบ่าเกฮาร์เซวากรรม VIP ดักเนื้อหางโตด้านจำนำมันจำไม่มินแต่ตอนนี้นะบอมโอนเอาแต่บอมโอนมินไอ้กระซาได้ยืมยมกับปุ่นนี่ยี่ห้อบอมโอนมินประโจรวมปีปีเลยฮะบุญรอยเดือดละปรำร้อยหรือประมูลรอยดักพลิมบานพลิมแต่น้องประเภทมันโต้โต้บังแต่ละมาวิ่งประมาณห้าสับหกสับเจ็ดสับแปดสับเก้าสับประเภทมันโต้ทุ่มจับปีต่ำไล่ปีปอนเชียงหรือโหดับใบปอนเชียงป่ะบอมโอนบังแต่ละมาวิ่งประมาณมาร้อยดับมาร้อยมาเพย์มาร้อยสามมาร้อยใส่โอเคมันโตทมมาบอกว่านะสตาร์บัคบ้าตาสตาร์บัคบ้าบาสันเจียไหลบุญปอนกล้าเราหดดับปรามบอลเชียงบองตลอดมาวิ่งประมาณมร้อยซาอามร้อยห้าอามร้อยหกมร้อยเจ็ดมร้อยแปดมร้อยเก้าบานในคราวปีเลยอยากไปกาบองลู่มีนอยากไปประมาณบ้าอยากไปกาบองลู่มีนอยากไปจับปีโอเคเนี่ยสู้เนี่ยสู้ชาญบ้าปอนเจี๊ยบองหนึ่งชาลายนะพ่อนะอยากไปกาบองลู่มีนอยากไปปีมาชั้นน้ำเราหดดับบุญชั้นน้ำนะพ่อนะบ้ากาประมวยจัดประมวยจัดประมวยบองโอนบ่าวบองโอนเป็นจัดเนื้อมอเตอร์เนื้อกับเลน่าบองโอนห้างมอเตอร์ด้านจำนับหนึ่งมีการตัดตัวสวากุมบองโอนเชียร์เรื่องระโหดนะพอนะคอมพลีทกัดเลยหรือแคปสันตุกคอมพลีท
มือเพชรดานจำนับนะไอ้จำเนี่ยน้องตามเลยตู้ซับได้ยึดชมกับปงทวีการไลน์นี่พอนะยีฮาวดานจำนับมีนเตียปีละเวงในเพลย์ซีนุนะพอนะบ่าบอลโอนจ่อมาตามสายตะปีจอนตามเพลย์ซีนุในขังช่วยไหนบ่าจ่อมาตามวอดมาฮันตีขังสามขังสามใดนะพอนะบ่าอัมเตอัมเตอัมเตต่อไลประมาณนะพอนะอัมเตต่อไลทำไมสดต่อไลยิงไปป้อนต่อมานะพอนะอะไรสมชายกับมันดิชันบอลอาเชียไซนะพอนะสมชายกับมันดิชันผมไม่อับบานสไลบองสมือใบระกายบันติกบ้าจะมีชุนบอลใบระกายใส่บองดับหายเงี้ยปะนะอะไรในแคลงเนี่ยมีเนี่ยบอลบ้าชมจองบองหลุมลู่บ้าบองยมเนื้อบองหลุมลู่บานอัดบ้าบอลไอ้ทวีกับบองหลุมลู่บานได้บอลบ้าเนี่ยซัวพิจารณ์มันติงเต้กรอนแต่จองดังไงโอเควิญญาณเนี่ยโปรตีบุญมาจะมีชุนบอลวิญญาณเนี่ยโปรตีบุญเนี่ยสู้เพื่อจะติงมันแม่นี่พอนะบ่ายึดชมมันไอกระเพียบนึงไว้ได้ยึดบอลบอลจุกการลุยกอดอัดครบจุกการกอดในชิงไงนะพอนะแต่ยังนากระดอยยึงใจกับเล่นการใจดังจุนกอดไงนี่ก็มันติงกุ้งไงก็ติงนี่พอนะบ่ามีสัตว์มาป้อนบ่าสัตว์มาป้อนโปรเราตั้งนักกับแจ้บ่าตั้งไล่บวบมาเหมือนสตาร์นะพอนะบิดตั้งไล่ประมาณบ่าบิดไม่สดโซนดาวประมุ่นแต่หลายปีปอนสตางต่อมานะพ่อนะออซี่แต่หลายเชียงปีปอนต่อมาแอลซิกวิเฮียนโอเควิเฮียนโจมือวิเฮียนสุดไอปอนแต่หน้าชิ้นไอมันแรงมันแรงวิเฮียนไอดอลวิเฮียนแอลซิกนี่แต่หลายเชียงปีปอนต่อมานะพ่อนะอ่ะซองโซนมาเพย์แต่หลายบ่าวีตีตีกับบงทมเปียแต่หลายบ่าวีตีตีกับบงทมชลายเหมือนดังทานโจมือใจบาดไหนพ่อนตีตีกับบงทมใจบาดไหนพ่อนส่งของมันมุ้ยพ่อนตีตีกับพงทมโซนมาเพย์ต่อหลายปีปอนสดังออซีปีร้อยต่อหลายเชียงปีปอนนะพ่อนะดุกใบดอกกายต่อหลายใบปีปอนเชียงต่อมานะพ่อนะปอประกำตะโครยบ่าปอประกำตะโครยใส่เขยปอนปอโอเคปอประกำตะโครยอัมเต้บ่าต่อหลายเชียงใบปอนต่อมานะพ่อนะซีปอประมร้อยบ่าโซนดาวผมมวยต่อหลายบ่าวีคือมีพลังเลี้ยงใบปอนต่อมานะซีบีมีนออดมีนนะพ่อนะวาราบ่าตาบอมโอนจิตที่กระดบนึงจิตที่ระบานยึกช่อมช่องไปแจ้ชุนบอมโอนบรรทออทีนะพ่อนะป่าไปแจ้ชุนบอมโอนบรรทออทีนยึกช่อมมีการตัดตู้เอ็กซ่าบอมโอนจับปีมองแบบเปิดพลักเราโคดอนแบบเปิดยุบนะพ่อนะไงใส่งานตึกกดทุกการได้ทุกการได้บอมโอนตาบอมโอนจิตที่กระดบนึงจิตที่ระบานอ่ะเลยนี่ยึกช่อมส่งกระดบลำเอาการเลียตรำแบบนี้พ่อนะออกุนเนอบอมโอนโจมือการไล่แบบห่างยึกช่อมออกุนเนอบอมโอนโจมือการไล่กาเซียตั้งปีเนตีดำโบงดอนเนตีจงกรอยออกุนเนอเหมือนโรเจตนาแต่บอมเพราะเราหางมาโตด้านจำนัดอย่างเชื่อใช่ไหมบอบโอนลุดโดไอ้บอบโอนอาชาติมองตรงเพย์บองบองจะช่วยติงโอนวิ่งนะเพราะนะออกคนในสนามชัดบอบปุกมาจากออกนี่ออกคนในไอดอลจากออกนี่ได้แต่งแต่ควบโตในหางมาโตด้านจำนัดยึกช่อมมีการสัญญาชุนบอบโอนอย่างมุดมวนท่าลุมาโตชุนบอบโอนลุแต่งคนพิบลุแต่งตีมวยลุอัมพีคนพิบชุนบอบโอนปิดประกาศตีปีลุแต่งตำไลมวยแก่หายตาสตองนาบ่าตำไลลอยเลือดตีซาเต้ที่ไม่มีการตัดตัวคอสเตอร์สำหรับบันทึกนี้เจงปีหางยึกชมนะบอกผมนะบ่ายึกชมมีการตัดตัวคอสเตอร์ชูนบอกผมสอบกรุบแบบอย่างสำหรับปกไม้บอกผมจำนับอารมณ์มาติ้งมาหางมาโตด้านจำนับนะบอกนะประเภทมาโตไอ้ยาดะเลยเชิงมานี่สดซึ่งแต่มาโตได้มาโตอัตมปราศกไม้นะบอกนะโอเคยึกชมสมลมออนกายกรุบเลียบอกผมจำเป็นให้ออกกุนกดบายซียูทอมโร